އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ 2024 ވަނަ އަހަރުގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީން މިދިޔަ އަހަރު ގެންދެވި އެކި އެކި ޕްރޮގްރާމްތަކުން ދަސްވެނިވާ ދަރިވަރުންނަށް ދަސްވެނިކަމުގެ ސަނަދު ހަވާލުކުރުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު ތިން ދަންފަޅިއަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދެވި. މިގޮތުން މިއީ މިގޮތުން ކުރިއަށް ގެންދަވާ އެންމެ ފަހު ދަންފަޅި. މި ދަންފަޅި ޝަރަފްވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މިރޭގެ މި ރަސްމިއްޔާތުގަ މި އިސްލާމީ ޔުނިވަރސިޓީން އެކި އެކި ވަނަތައް ހާސިލް ކުރައްވާފައިވާ ފަރާތްތަކަށް ދެއްވާ ޚާއްޞަ އެވޯޑް ހަވާލުކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އިސްލާމީ ޔުނިވަރސިޓީން މިދިޔަ އަހަރު ހިންގެވި އެކި ޕްރޮގްރާމްތަކުން ގާތްގަނޑަކަށް 980އެއްހާ ދަރިވަރުން ވަނީ ދަސްވެނިވެ ސަނަދު ހާސިލް ކުރައްވާފަ. މިގޮތުން ތިން ދަންފަޅިއަށް ބަހާލައިގެން އެ ދަރިވަރުންނަށް ސަނަދުތައް ހަވާލުކުރުން މި ކުރިއަށް ގެންދެވީ. މިގޮތުން ކުރިންވެސް ދެންނެވި ގޮތަށް މި ކުރިއަށް ގެންދަވާ އެންމެ ފަހު ދަންފަޅިކަން ފާހަގަކޮށްލަން. އަދި އިސްލާމީ ޔުނިވަރސިޓީއަކީ 2015 ވަނަ އަހަރު އުފެދިގެން ދިޔަ ޔުނިވަރސިޓީއެއް. މި ރާއްޖޭގެ އިސްލާމީ ރިސާލާތާ އިސްލާމީ ތަޢުލީމު ފުޅާކުރުމުގެ މަޤްޞަދުގަ އުފައްދާފައިވާ ޔުނިވަރސިޓީއެއް. މި ޔުނިވަރސިޓީއަކީ ރާއްޖޭގަ ތިބެގެން އިސްލާމީ ތަޢުލީމު އުނގެނުމުގެ ފުރުޞަތު ރާއްޖޭގެ ނުވަތަ ދިވެހިންނަށް ފަހިކޮށްދިނުމުގެ މަޤްޞަދުގަ ޤާއިމްކުރެވިގެން ދިޔަ އިސްލާމީ ޔުނިވަރސިޓީ. މި ޔުނިވަރސިޓީން އަންނަނީ ސެޓްފިކެޓް ލެވެލުން ފެށިގެން ޕީއެޗްޑީއާ ހަމަޔަށް އެކި އެކި ޕްރޮގްރާމްތައް ހިންގަމުން. ޚާއްޞަ ގޮތެއްގަ އިސްލާމީ ތަޢުލީމު އުނގަންނާދިނުމުގަ މުހިއްމު ދައުރެއް އިސްލާމީ ޔުނިވަރސިޓީން އަދާކުރަމުން އަންނަކަން ފާހަގަކޮށްލަން. އަދި މިރޭގެ މި ރަސްމިއްޔާތުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ބައެއް ކަންކަން ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. މިގޮތުން ކުއްލިއްޔާ އޮފް ޤުރުއާން އެންޑް ސުންނާއިން މާސްޓަރ އޮފް އާޓްސް އިން ޤުރުއާނިކް ސައިންސް އަދި ބެޗްލާ އޮފް ޤުރުއާނިކް ސްޓަޑީޒް އިން ދަސްވެނިވެފައިވާ ދަރިވަރުންނަށް މިރޭ ސަނަދު ހަވާލުކުރާނެ. އެގޮތުން އޭގެ ތެރެއިން 17 ދަރިވަރަކަށް ސަނަދު ހަވާލުކުރުން ކުރިއަށް ގެންދިއުމަށް ވަނީ ހަމަޖެހިފަ. މިގޮތުން ކުއްލިއްޔާ އޮފް އެރަބިކް ލެންގުއޭޖް އިން ބެޗްލާ އޮފް އާޓްސް އިން އެރަބިކް ލެންގުއޭޖް ކޯހުން ދަސްވެނިފައިވާ ދަރިވަރުންގެ ތެރެއިން ފަސް ދަރިވަރަކަށް ސަނަދު ހަވާލުކުރުން މިރޭގެ މި ރަސްމިއްޔާތުގަ ކުރިއަށްދާނެ. ހަމައެހެންމެ ކުއްލިއްޔާ އޮފް އިކޮނޮމިކް އެންޑް މެނޭޖްމަންޓް ސްޓަޑީޒް އިން މާސްޓަރ އޮފް ބިޒްނަސް މެނޭޖްމަންޓް އަދި ބެޗްލާ އޮފް ލޯކަލް ގަވާނަންސް އެންޑް އިމާމްޝިޕް ކޯހުން ދަސްވެނިފައިވާ ހަތަރު ދަސްވެނިންނަށް ސަނަދު ހަވާލުކުރުން ރަސްމިއްޔާތުގަ ކުރިއަށް ގެންދާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. މީގެއިތުރުން ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަން އިން މާސްޓަރ އޮފް ޓީޗިން އެންޑް ލާނިން، އިސްލާމިކް އެޑިއުކޭޝަން އަދި ޕޯސްޓް ގްރެޖުއޭޓް ޑިޕްލޮމާ އިން ޓީޗިން ކޯހުން ދަސްވެނިވެ ދަރަޖަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންނަށް ސަނަދު ހަވާލުކުރުމުގެ ތެރެއިން 15 ދަރިވަރަކަށް ދަސްވެނިވުމުގެ ސަނަދު ހަވާލުކުރުމަށް ވަނީ ހަމަޖެހިފަ. މީގެއިތުރުން ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަން އިން ބެޗްލާ އޮފް ޓީޗިން ޤުރުއާން އަދި ބެޗްލާ އޮފް ޓީޗިން އެރަބިކް ލެންގުއޭޖް ކޯހުން ދަސްވެނިވެފައިވާ 43 ދަސްވެނިންނަށް ސަނަދު ހަވާލުކުރުން ވެސް މިރޭގެ މި ރަސްމިއްޔާތުގަ ކުރިއަށް ގެންދާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ހަމައެހެންމެ މިރޭގެ މި ރަސްމިއްޔާތު ވަރަށް ޚާއްޞަވެގެން ދާ ސަބަބެއް ވެސް އެބައިން. އެގޮތުން މިރޭގެ މި ރަސްމިއްޔާތުގަ އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ޝަރަފު ބޭފުޅަކަށް އެރުވުމަށް ވަނީ ހަމަޖެހިފަ. އަދި އެހެންކަމުން މިރޭގެ މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ކަމަކަށް ވެގެން ދާނީ ކުރިންވެސް ދެންނެވި ގޮތަށް އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ޝަރަފު ބޭފުޅަކަށް އެރުވުން. އަދި މިރޭގެ މި ރަސްމިއްޔާތުގެ ތެރެއިން ކުރިންވެސް ދެންނެވި ގޮތަށް ފަސް ބޭފުޅަކަށް ނުވަތަ އިނާމާ އެވޯޑް ހާސިލްކޮށްފައިވާ ފަސް ފަރާތަކަށް އެވޯޑް ހަވާލުކުރުން ކުރިއަށްދާނެ. އެވޯޑް ހަވާލުކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އިސްލާމީ ޔުނިވާސިޓީ އުފެދިގެން އައީ ކުރިންވެސް ދެންނެވި ގޮތަށް 2015 ވަނަ އަހަރުގެ ތެރޭގަ. މިގޮތުން ކުއްލިއްޔަތު ދިރާސާތުލް އިސްލާމިއްޔާ އިސްލާމީ ޔުނިވާސިޓީއަށް ބަދަލުވެގެން ދިޔުމުގެ ސަބަބުން އިސްލާމީ ތަޢުލީމު އުނގެނުމަށް ބޭނުންވެފަ ތިބި ދިވެހިންނަށް އެ ފުރުޞަތު ވަރަށް ބޮޑަށް ފަހިވެގެން ދިޔަކަން ފާހަގަކޮށްލެވޭ. ޚާއްޞަ ގޮތެއްގަ އަމިއްލަ ވަޒަނުގަ ތިބެ ތަޢުލީމު ހާސިލްކުރުމުގެ މަގު، އިސްލާމީ ތަޢުލީމު ހާސިލްކުރުމުގެ މަގު ފަހިވެގެން ދިޔައީ އިސްލާމީ ޔުނިވާސިޓީ އުފެދިގެން ދިޔުމާއެކީ. މިއާއެކީގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީއަކީ އުނގަންނާ ދިނުމާ އަދި ދިރާސާ ކުރުމާ އާ އުފެއްދުންތަކަށް ޚާއްޞަ މަސައްކަތްތަކެއް ކުރާ ތަޢުލީމީ އިދާރާއަކަށް ވެސް މި އިދާރާ ވެގެން ދިޔަ. އަދި މި ބަދަލުގެ މައިގަނޑު މަޤްޞަދަކީ މަތީ ފަންތީގެ ވިސްނުންތަކަށް ފުރުޞަތު ތަނަވަސްކޮށްދިނުމާ އަދި އިސްލާމް ދީން ޝާމިލުވެގެން ވާ ގޮތެއްގަ ތަފާތު އަދި ނަޒަރިއްޔާތުގެ ތެރެއިން އިސްލާމް ދީން ރަނގަޅަށް ފަހުމް އޭގެ މާތް ދީން ތަޢުލީމާ އިރުޝާދުގެ އަލީގަ އުފެއްދުންތެރި އަދި ބިނާކުރެވި މުސްލިމު ދަރިންތަކެއް ތަރުބިޔަތު ކުރުމަކީ ވެސް އިސްލާމީ ޔުނިވާސިޓީގެ މައިގަނޑު އަމާޒެއް ގޮތުގަ މިވަނީ ވެފަ. އަދި އިސްލާމީ ޔުނިވާސިޓީ ބިނާވެގެންވާ ހަރަކާތްތަކަކީ ފުޅާ އަދި ތަޞައްވުރާ އަދި ޢިލްމީ އަރުތައް ހާސިލުކުރުމުގެ ވަރުގަދަ ޢަޒުމެއްގެ މައްޗަށް ބިނާވެފައިވާ މުއައްސަސާއެއް. ހަމަ މިއާއެކީގަ މި ޔުނިވާސިޓީން ފާހަގަކޮށްލަން މިވަގުތު މި ފަސް ކުއްލިއްޔާއެއް އަދި ހަތަރު ސެންޓަރެއް ގާއިމްވެގެން ޚިދުމަތް ދެމުން ދާކަން. އޭގެ ތެރޭގަ މި ހިމެނެނީ ރިސާޗް އެންޑް ޕަބްލިކޭޝަން ސެންޓަރ، ޕޯސްޓް ގްރެޖުއޭޓް ސެންޓަރު، އަދި މިތަންތަނުން ގިނަ އަދަދެއްގެ ތަޢުލީމީ ޕްރޮގްރާމްތަކާ ޑިޕްލޮމާ އަދި ޑިގްރީއާ މާސްޓަރސް ފެންވަރަށް ޤުރުއާންގެ ޢިލްމާ އަދި ޢަރަބި ބަހާ އިސްލާމީ ތަރުބިއްޔަތާ އެޑިއުކޭޝަނާ އަދި ޝަރީޢާއާ ޤާނޫނު ކިޔަވާދިނުމުގެ ދާއިރާތަކުން ތަޢުލީމު އުނގަންނާދެމުން ދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި ޔުނިވާސިޓީ ހަމަ ފާހަގަކޮށްލެވޭ އަނެއް ކަމަކީ، ތަޢުލީމުގެ ފުރުޞަތުތައް ފުޅާކުރަމުން ދާކަން. މިވަގުތު މި ޔުނިވާސިޓީއަކީ ޕީއެޗްޑީ ކޯސް ތަޢާރަފްކޮށް، ޕީއެޗްޑީއާ ހަމަޔަށްވެސް ކިޔަވާދެމުން އަންނަ ޔުނިވާސިޓީއެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި އިސްލާމީ ޔުނިވާސިޓީ މަސައްކަތް ކުރަމުން ދަނީ ޤައުމީ ފެންވަރުގަ އަދި ބައިނަލްއަޤްވާމީ ފެންވަރުގަވެސް ޔުނިވާސިޓީގެ ތަޞައްވުރު ދުވަހެއް ދުވަހަކަށް ފުޅާކޮށް، މި ދާއިރާއިން ނުވަތަ ކޯސްތަކުން މި ވީހާވެސް ގިނަ ދަރިވަރުންނަށް ފުރުޞަތު އިސްލާމީ ތަޢުލީމު ފުޅާކުރުމަށްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި މިރޭގެ މި ރަސްމިއްޔާތު ކޮންމެސް ދެންނެވި މި ޚާއްޞަވެގެން މި ދަނީ އެންމެ މަތީ ދަރަޖަ ހޯދާފަ، ކޯސްތަކުން އެންމެ މަތީ ދަރަޖަ ހޯދާފައިވާ ފަރާތްތަކަށް އެކަމުގެ އަގުވަޒަންކޮށް ނުވަތަ ދެއްވޭ ޚާއްޞަ އިނާމު މިރޭގެ ރަސްމިއްޔާތުގަ ދެއްވާތީ. އެ އިނާމު ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު ވަނީ އިސްލާމީ ޔުނިވާސިޓީއަށް ވަޑައިގެންފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މި މާލަމަށް ވަޑައިގަތުމުން މި ރަސްމިއްޔާތު ފެށިގެންދާނެ. އަދި ކުރިންވެސް ދެންނެވި ގޮތަށް އިސްލާމީ ޔުނިވާސިޓީން ހިންގެވި އެކި ހިންގި އެކި އެކި ޕްރޮގްރާމްތަކުން މިފަހަރު ގާތްގަނޑަކަށް 980އެއްހާ ދަރިވަރު ދަސްވެނިވެގެން ދާކަން. އަދި ތިން ދަންފަޅިއަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދިޔައިރުގަ މީގެ ކުރީގެ ދެ ދަންފަޅީގަ ވެސް ވަނީ ވަރަށް ގިނަ ދަރިވަރުން ދަސްވެނިވެ ސަނަދު ހަވާލު ކޮށްދެއްވާފަ. އަދި އިސްލާމީ ޔުނިވާސިޓީން ފޯރުކޮށްދެމުން އަންނަ ތަޢުލީމު ފުޅާކުރުމަށްޓަކާ ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވާ. ޚާއްޞަ ގޮތެއްގަ އިސްލާމީ މަތީ ތަޢުލީމު ފޯރުކޮށްދިނުމުގަ ރާއްޖޭގަ އިސްލާމީ މަންހަޖަށް ނުވަތަ އިސްލާމީ ތަޢުލީމު ފުޅާކުރުމުގެ މި ޚާއްޞަ އަސާސްތައް ހިމަނައިގެން މަތީ ތަޢުލީމު ފޯރުކޮށްދެމުން އަންނަ ހަމައެކަނި މަރުކަޒަކީ އިސްލާމީ ޔުނިވާސިޓީ. އެހެންކަމުން ރާއްޖޭގަ މި ދާއިރާ ފުޅާކުރުމަށްޓަކާ އަންނަނީ މަސައްކަތްތަކެއް ކުރަމުން އަތޮޅު ތެރޭގަ އިސްލާމީ ޔުނިވާސިޓީގެ ގޮފިތައް ގާއިމްކޮށް، އަތޮޅު ތެރޭގަ ތިބި ކުދިންނަށްވެސް މާލެ ނައިސް ތަޢުލީމު އެ ސަރަހައްދުތަކުން އުނގެނުމުގެ ފުރުޞަތު އިސްލާމީ ޔުނިވާސިޓީން ފަހިކޮށްދެމުން އަންނަކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި އިސްލާމީ ޔުނިވާސިޓީން ކުރަމުން އަންނަ މަސައްކަތްތައް ނުވަތަ އިސްލާމީ ޔުނިވާސިޓީގެ މަސައްކަތްތައް ފުޅާކުރުމުގެ ގޮތުން މީގެ ދުވަސްކޮޅެއް ކުރިން އިސްލާމީ ޔުނިވާސިޓީން މިހާރު ވަނީ ހުޅުމާލޭގަ ވެސް ޚާއްޞަ ބިނާއެއް ނުވަތަ ސަނާބިލް އެޅުމުގެ މަސައްކަތް ފަށާފަ. މީވެސް އިސްލާމީ ޔުނިވާސިޓީގެ މަސައްކަތްތައް ފުޅާކުރުމުގެ މަޤްޞަދުގަ ކުރިއަށް ގެންދާ ޚާއްޞަ މަޝްރޫޢެއްގެ ގޮތުގަ ފެނިގެންދިޔަ މަޝްރޫޢެއް. އަދި އިސްލާމީ ޔުނިވާސިޓީން ދަސްވެނިވާ ދަރިވަރުންނަކީ އިސްލާމީ ރިސާލާތާ އަދި ރިވެތި އަޚްލާޤު އުނގެނިފާ ތިބި ދަރިވަރުންނަށް ވެގެންދާކަން އެއީ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކަންތައް. އަދި އިސްލާމީ ތަޢުލީމުގެ ގިއުގަނޑުގެ ތެރޭގަ މި އެކުދިން އުނގެނޭ ހުރިހާ ދާއިރާތަކުން ވެސް ނުވަތަ ހުރިހާ ޕްރޮގްރާމެއްގެ ތެރޭގަ ވެސް އިސްލާމީ ދީނުގެ އެކި އެކި މަންހަޖުތަކާ ގުޅުންހުރި އެކި އެކި ޕްރޮގްރާމްތައް ނުވަތަ އެއާ ގުޅުންހުރި މަންހަޖުތައް ހިމެނިގެން ދާ ދިޔުން ހަމަ ފާހަގަކޮށްލެވޭ. ޚާއްޞަ ގޮތެއްގަ ޢަރަބި ތަޢުލީމު އުނގެނުމުގެ ވެސް ވަރަށް މުހިއްމު ދައުރެއް އިސްލާމީ ޔުނިވާސިޓީން ހަމަ ކުރިއަށް ދާކަން އެއީ ހަމަ ފާހަގަކޮށްލެވޭ ކަމެއް. އަދި ކުރިންވެސް ދެންނެވި ގޮތަށް މިރޭގަ މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިރޭގެ މި ރަސްމިއްޔާތުގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނެ. މިރޭގެ މި ރަސްމިއްޔާތުގަ ވެސް ހަމަ އެންމެ ފާހަގަކޮށްލެވޭ އަނެއް ކަމަކީ އޮނަރަރީ ޑޮކްޓަރޭޓް ކަން އާ ބޭފުޅަކަށް އެރުވިގެން ދާ ދިޔުން. އަދި އިސްލާމީ ޔުނިވާސިޓީގެ ސެޓްފިކެޓް ލެވެލުން ފެށިގެން ޕީއެޗްޑީއާ ހަމަޔަށް ކިޔަވާ ދެމުން އަންނައިރުގަ އެކި އެކި ޕްރޮގްރާމްތަކުގަ މިވަގުތު ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ދަރިވަރުން ދަނީ ޕްރޮގްރާމްގަ ބައިވެރިވެ ތައުލީމު އުނގެނެމުން. މަތީ ތައުލީމަށް ސަރުކާރުން ދެއްވާ އަހައްމިޔަތުގެ ތެރެއިން އެ ފުރުސަތުތައް ވީހާވެސް ގިނަ ބަޔަކަށް އިސްލާމީ ޔުނިވާސިޓީގެ ފަރާތުން ފޯރުކޮށްދިނުމުގެ އަމާޒުގެ ތެރެއިން މި ޔުނިވާސިޓީގެ ޕްރޮގްރާމްތައް އެކި ފުޅާކުރުމުގެ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރެވެމުން ދާކަން ފާހަގަކޮށްލެވޭ. ކުރިންވެސް ދެންނެވި ގޮތަށް އިސްލާމީ ޔުނިވަރސިޓީ 2015 ވަނަ އަހަރު އުފެދިގެން އައި އެންމެ މުހިއްމު އެއް ސަބަބަކީ ވެސް، ދިވެހިން އެހެން ޤައުމުތަކަށް ދަތުރު ނުކޮށް އަމިއްލަ ވަޒަނުގަ ތިބެގެން އިސްލާމީ ތަޢުލީމު އުނގެނުމުގެ ފުރުޞަތު ދިވެހިންނަށް ފަހިވެގެން ފަހިކޮށްދިނުން. އެ މަޤްޞަދުގަ އިސްލާމީ ޔުނިވަރސިޓީ އުފެދިގެން އައީ އޭރުގެ ކުއްލިއްޔަތުއް ދިރާސާތިލް އިސްލާމިއްޔާ ޔުނިވަރސިޓީއަކަށް ބަދަލުވެގެން ދިޔުމާއެކީގަ. އެ ތަޞައްވުރުގެ ތެރެއިން މިއަދާ ހަމަޔަށް މިއައީ. އަދި މިހާތަނަށް އައިއިރުގަ މި އިސްލާމީ ޔުނިވަރސިޓީ ހިންގޭ އެކި ޕްރޮގްރާމްތަކުން ދަސްވެނިވާ ނުވަވަނަ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު. އެހެންކަމުން މީގެ ކުރިން ވެސް ހަމަ މި އިސްލާމީ ޔުނިވަރސިޓީން ދަސްވެނިވެފައިވާ އެތައް ދަރިވަރުންނެއް ރާއްޖޭގެ އެކި އެކި ފަންނުތަކުގަ މިވަގުތު ވެސް މަސައްކަތް ކުރަމުން އަންނަކަން ހަމަ އުފަލާއެކީގަ ފާހަގަކޮށްލަން ޖެހޭ. އަދި އިސްލާމީ ޔުނިވަރސިޓީން ފޯރުކޮށްދެމުން އަންނަ ޕްރޮގްރާމްތަކާއެކީގަ ހަމަ އެންމެ ފުޅާކުރާ އެއް ދާއިރާއަކީ ރިސާޗް ނުވަތަ ދިރާސާ ކުރުމުގެ ދާއިރާ. މިގޮތުން ދިރާސާ ކުރުމަށް ވެސް ޚާއްޞަކޮށްގެން ކޮންފަރެންސްތައް، ބައިނަލްއަގްވާމީ ކޮންފަރެންސްތައް އިސްލާމީ ޔުނިވަރސިޓީން އަންނަނީ ބާއްވަމުން. އެ ކޮންފަރެންސްތަކުގެ ވެސް އެންމެ މުހިއްމު ބޭނުމަކީ، ރާއްޖޭގެ އެކި އެކި ދާއިރާތަކުން ދިރާސާ ކުރަން ބޭނުންވާ ފަރާތްތަކަށާ ބައިނަލްއަގްވާމީ ފަރާތްތަކަށް އެ ފުރުޞަތު ދީ، ދިރާސާ ކުރުމުގެ ޢިލްމު ފުޅާކުރުން. އެއީ ރާއްޖޭގެ އެންމެ ބޮޑަށް ފުޅާކުރަން އެންމެ މުހިއްމު އެއް ދާއިރާއެއް ގޮތުގަ ސަރުކާރުން ވެސް އަމާޒު ހިފާފައިވާ، އަދި ސަރުކާރުން ވެސް އެންމެ ބާރުއަޅާ އެއް ދާއިރާއަކީ ދިރާސާ ކުރުން. އެހެންކަމުން ދިރާސާ ކުރުމުގެ ފަންނު ފުޅާކުރުމަށްޓަކާ ވެސް އިސްލާމީ ޔުނިވަރސިޓީން ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިގޮތުން ކޮންމެ އަހަރަކު ވެސް ބައިނަލްއަގްވާމީ ދިރާސާ ކުރުމުގެ ޚާއްޞަ ކޮންފަރެންސެއް އިސްލާމީ ޔުނިވަރސިޓީން އަންނަނީ ބާއްވަމުން. އަދި އިސްލާމީ ޔުނިވަރސިޓީން ދަސްވެނިވެގެން ގައުމުގެ އެކި އެކި ރޮނގު ރޮނގުން މިހާރު މިވަގުތު ވެސް އެކި އެކި ދާއިރާތަކުގަ ވަރަށް އަގުހުރި ޚިދުމަތްތަކެއް އެކި ފަރާތްތަކުން ފޯރުކޮށްދެމުން އެބަ އާދޭ. އިސްލާމީ ޔުނިވަރސިޓީ އޮތް އެންމެ ބޮޑު ގޮންޖެހުމެއް ގޮތުގަ މިވަގުތު ފާހަގަކުރަމުން ދަނީ ޖާގައިގެ ދަތިކަން. އެހެންކަމުން އިސްލާމީ ޔުނިވަރސިޓީއަށް ދިމާވެފަ މިވާ މައްސަލަތައް ހައްލުކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ސަރުކާރުން ދެއްވާފައިވުމާއެކީ، މި ކަންކަމަށް މިވަގުތު ހުރި މައްސަލަތައް ހައްލުކުރުމުގެ ވަރަށް މުހިއްމު މަރުހަލާތަކެއް މިވަގުތުވެސް ކުރިއަށްދާކަން އިސްލާމީ ޔުނިވަރސިޓީން ހަމަ ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި އިސްލާމީ ޔުނިވަރސިޓީ ނުވަތަ އައިޔޫއެމްގެ އެކި އެކި ޕްރޮގްރާމްތައް މިވަގުތުވެސް ސެޓްފިކެޓް ލެވެލުން ފެށިގެން ޕީއެޗްޑީއާ ހަމަޔަށް އެކި އެކި ކޯސްތައް ފޯރުކޮށްދެމުން އަންނަކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި މާލަމަށް ވަޑައިގަތުމުން މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. ކުރިންވެސް ދެންނެވި ގޮތަށް މި ފަހަރުގެ ރަސްމިއްޔާތު އާދެ، އިސްލާމީ ޔުނިވަރސިޓީގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު ތިން ދަންފަޅިއަކަށް ބަހާލައިގެން ކުރިއަށް ދާއިރުގަ ޖުމްލަ 980އެއްހާ ދަރިވަރުން ދަސްވެނިވެގެން ދާކަން މީ ހަގީގަތުގަ ވަރަށް މަތީ އަދަދެއް. އަދި އެކި އެކި ޕްރޮގްރާމްތައް ނިންމާ ދަރިވަރުން ދަސްވެނިގެން ގެންދާ ދިއުމުން އެކުދިން ރާއްޖޭގެ ހުރި އެކި އެކި ފަންނުތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު ލިބޭނެ. އަދި މި ޕްރޮގްރާމްތައް ހިންގުމުގަ ސަރުކާރުން އެންމެ އިސްކަން ދެއްވާ ކަންކަމަކީ ރާއްޖެ މިވަގުތު އެންމެ މުހިއްމު ދާއިރާތަކުން މީހުން ބިނާކުރުން. އެގޮތުން މި ދިވެހިން އެންމެ މަދު ދާއިރާތަކަށް އަމާޒުކޮށްގެން މަތީ ތައުލީމުގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ. އޭގެ ތެރޭގައި އެކައުންޓިން ފަދަ ދިވެހިން މަދު ދާއިރާތަކާ އަދި އިސްލާމީ ތައުލީމުގެ ތެރެއިން ވެސް މިވަގުތު ދިވެހިން މަދު ދާއިރާތަކަށް އަމާޒުކޮށްގެން މަތީ ތައުލީމުގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ވަރަށް މުހިއްމު އަމާޒެއް ހިފައިގެން މަސައްކަތްތަކެއް ކުރަމުން ދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މި މާލަމަށް ވަޑައިގެންފައިވުމާއެކީގަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު ޙުސައިން، ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުން، މި ރަސްމިއްޔާތުގެ މެއިން ޕްރޮސެޝަންގެ އެންމެހާ ބޭފުޅުން. الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله أنزل من السماء ماء فأخرجنا به ثمرات مختلفا ألوانها ومن الجبال جدد بيض وحمر مختلف ألوانها، وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك. إنما يخشى الله من عباده العلماء. إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. ليوفيهم أجورهم ويزيدهم من فضله. إنه غفور شكور. والذي أوحينا إليك من الكتاب هو الحق، من الكتاب هو الحق مصدقا لما بين يديه. إن الله بعباده لخبير بصير. ثم أورثنا الكتاب الذين اصطفينا من عبادنا، فمنهم ظالم لنفسه ومنهم مقتصد ومنهم سابق، ومنهم سابق بالخيرات بإذن الله. ذلك هو الفضل الكبير. صدق الله العظيم. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މަތީ ތަޢުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްޤީކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު ޙުސައިން، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު، ޔުނިވަރސިޓީގެ މަޖިލިސް މެމްބަރުން، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުން، ކުއްލިއްޔާތަކާ ސެންޓަރުތަކުގެ ޑީނުން، އެކަޑެމިކް ބޯޑްގެ މެމްބަރުން، ދަޢުވަތުއެރުވިގެން ވަޑައިން ތިއްބެވި ޢިއްޒަތްތެރިން، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޚިދުމަތްތެރި ލެކްޗަރާރުން، ހީވާގި އިދާރީ މުވައްޒަފުން، މި ރަސްމިއްޔާތުގަ ދަސްވެނިވާ ފަޚުރުވެރި ދަރިވަރުން، ދަސްވެނީންގެ ލޭފަވެތި ބެލެނިވެރިން، ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މި ޚާއްޞަ ރަސްމިއްޔާތުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިން ދެއްވާކަމީ، މި ޖަލްސާއަށް ލިބުނު ވަރަށްވެސް ބޮޑު ފުރިހަމަ ކަމެއް. މަނިކުފާނު މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވަން ވަޑައިގެން ދެއްވީތީ ނުހަނު އުފަލާއެކު، ޔުނިވަރސިޓީގެ މަސްއޫލުވެރިންނާ، ދާރިސުންނާ، ހުރިހާ ދަރިވަރުންގެ ނަމުގަ ހެޔޮއެދުމާ ޝުކުރާ ތަހާނީ ތަކުރާރުކޮށްލަން. ޢިއްޒަތްތެރި ޖަލީސުން، މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ދެއްވީ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަންގެ ދަރިވަރު މުސްލާ މޫސާ. އާދެ، ތިޔަ އެންމެ ބޭފުޅުންނަށް ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ފަރާތުން ދަންނަވަން ބޭނުންވަނީ ވަރަށް ހޫނު މަރްޙަބާއެއް. ރައްދުކުރަން ބޭނުންވަނީ ވަރަށް މަތިވެރި ޝުކުރެއް. މި ރަސްމިއްޔާތުގަ މިދެންނެވި މަސްއޫލިއްޔަތު ފުރިހަމަކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު. ޑޮކްޓަރ ޢަލީ ޒާހިރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދިވެހިރާއްޖޭގެ މަތީ ތަޢުލީމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަލީ ޙައިދަރު، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު ޙުސައިން، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުންނާ އަދި މި ޔުނިވަރސިޓީގެ މަޖިލީހުގެ އެންމެހާ މެމްބަރުން، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ އެކަޑަމިކް ބޯޑުގެ މެމްބަރުންނާ، ޑީނުންނާ، އަދި މި ރަސްމިއްޔާތުގަ ދަސްވެނިވާ އެންމެހާ ދަސްވެނިންނާ، އެ ދަސްވެނިންގެ ބެލެނިވެރިންނާ، ޔުނިވަރސިޓީގެ އެންމެހާ މުވައްޒަފުން، ދުރާ ގާތުން އަޅުގަނޑުމެންގެ މި ދަސްވެނިވުމުގެ ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދެވި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މި އުފާވެރި ރަސްމިއްޔާތަށް ވަޑައިގެން އެންމެހާ ބޭފުޅުންނަށް ޔުނިވަރސިޓީގެ ނަމުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް ބޮޑަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންނަށް މިރޭ ލިބޭ އެންމެ ބޮޑު އެއް އުފަލަކީ، ދަސްވެނިވުމުގެ މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެވުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެން އިންނެވިކަން. އެމަނިކުފާނުގެ ބުރަ މަސްއޫލިއްޔަތަކާއެކުވެސް އަޅުގަނޑުމެން އެރުވި ދަޢުވަތު ޤަބޫލު ކުރައްވާ، މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެވުމަށް ވަޑައިގެން ވަޑައިގަތުމުން ދޭހަކޮށްދެނީ، މި ޔުނިވަރސިޓީއާ މެދު އެމަނިކުފާނުގެ ހިތްޕުޅުގަ އޮތް ގާތްކަން. އެމަނިކުފާނުގެ ހިތްޕުޅުގަ މި ޔުނިވަރސިޓީއަށް އޮތް ލޯތްބާ ޤަދަރު. އެހެންކަމުން، ޔުނިވަރސިޓީގެ އެންމެހާ މުވައްޒަފުންނާ ދަރިވަރުންގެ ނަމުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. 2024 ވަނަ އަހަރު މި ހިޔާވަހިކަމުން ދަސްވެނިވެގެން ނިކުންނަ ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާޔާ މުބާރަކްބާދީ އަރިސްކުރަން. ތިޔަ ދަސްވެނިންނަކީ މި ޤައުމު ފަޚުރުވެރިވާނެ ދަރިންތަކެއް. ޔުނިވަރސިޓީގެ އޮޅިގަނޑު ހުރަސްކޮށް މުޖުތަމަޢަށް ނިކުންނަ ކޮންމެ ދަރިވަރަކާމެދު ޔުނިވަރސިޓީގެ ފޮނި އުއްމީދުތަކެއް އޮވޭ. އެއީ މި ހިޔާވަހިކަމުން ހޯދި ޢިލްމާ ތަރުބިޔަތުގެ ހެޔޮ އަސަރު މުޖުތަމަޢުން ފެނިގެން ދިޔުން. ތިޔަ ދަރިވަރުންގެ ޢިލްމުވެރިކަމާ، ހުނަރުވެރިކަމާ، ޤާބިލްކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ތިޔަ ކުދިންނަށް ޚިދުމަތްކުރުމުގެ ފުރުޞަތު ލިބުނީތީ އުފާކުރަން. އައިޔޫއެމްއަކީ ތިޔަ ކުދިންގެ ތަނެއް. މިތާގެ ދޮރުތައް އަބަދުވެސް ތިޔަ ކުދިންނަށް ޓަކާ ހުންނާނީ ހުޅުވާފަ. އިތުރަށް ކިޔަވަން ބޭނުންވާ ދަރިވަރުންނަށް އެ ފުރުޞަތު އަބަދުވެސް އޮންނާނެ. މުޖުތަމަޢުގަ ކަންތައް ހިނގަމުން ދާގޮތް ތިޔަ ކުދިންގެ ލޯމަތިން ފެންނާނެ. އަޅުގަނޑުމެންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަމާ އިޖްތިމާޢީ ފޭރާމަށް ވެފާވާ ގެއްލުން ތިޔަ ދަރިވަރުންނަށް އިޙްސާސް ކުރެވޭނެ. މިއަދު މި ޔުނިވަރސިޓީގެ އޮޅިގަނޑު ހުރަސްކޮށްފަ ދާއިރު، މުޖުތަމަޢުގެ އިޞްލާޙު ކުރަން ޖެހިފަ ހުރި ކަންތައްތަކާ މެދު ވިސްނާ، އެކަންކަން ކުރުމުގަ އެއްބާރުލުން ދޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އެންމެހާ ދަސްވެނި. ޔަޙްޔާ ބިން އަބީ ކަސީރު ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވެފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ހަށިގަނޑުގެ އަރާމާއެކު ޢިލްމެއް ޙާޞިލެއް ނުކުރެވޭނެ. މީ ވަރަށް ބޮޑު ޙަޤީޤަތެއް. ޢިލްމު ޙާޞިލް ކުރުމަކީ ބުރަކަމެއް، އުނދަގޫ ކަމެއް. އެކަމަށްޓަކާ އެތައް ބައިވަރު ވަގުތަކާ ފައިސާ ޚަރަދުވެގެންދޭ. އެތައް ބައިވަރު ހަކަތައެއް ހޭދަވެގެންދޭ. ޢިލްމުގެ ދަތުރުގަ ބޮޑެތި ކަނޑުތައް ހުރަސްކުރަން ޖެހޭ. ރާޅުތައް ގިރާކުރަން ޖެހޭ. ފަރުބަދަތައް ފޫވައްޓާލަން ޖެހޭ. ނިކަމެތިކަން ތަޙައްމަލް ކުރަން ޖެހޭ ވަގުތުތައް ވެސް އާދޭ. ހިތްނޭދޭ އެތައް ކަމަކާ ކުރިމަތިލާން ޖެހޭ. އެހެންނަމަވެސް އަމާޒަށް ވާސިލު ވެވިއްޖެނަމަ އުފާވެރިކަމުގެ ކޮޅެއް ނެތް. ހިތްދަތި ދުވަސްތައް ފޮނި މާޒީއަށް ވެގެންދޭ. ވަރުބަލިކަމާ ލޮޑުކަން ހިތްހަމަޖެހުމަކަށް ވެގެންދޭ. ކުރިމަތިވި ގޮންޖެހުންތައް ފައިދާކުރަނިވި ތަޖުރިބާއަކަށް ބަދަލުވޭ. ޢިލްމު އުނގެނުމަށްޓަކާ މީހުން ޖާނާ މާލުން ޤުރުބާން ވަނީ އެހެންވެގެން. ދަނޑުވެރިޔަކު ބުރަ މަސައްކަތުން ހެއްދި ގަސްތައް ފޯދި މޭވާ އެޅުމުން އުފާކުރާ ފަދައިން އެފަދަ ފަރާތްތައް އުފާކުރޭ. މިއަދު ތިޔަ ކުދިންގެ ހިތްތަކުގަ ޖަހަމުންދާނީ މިދެންނެވި އުފާވެރިކަމުގެ ވިންދު. މިއަދު ތިޔަ ކުދިންނަށް ލިބެމުންދާނީ އެ އުފާވެރިކަން. މި ޔުނިވަރސިޓީގެ ދަސްވެނިންނަކީ މި ފަޚުރުވެރި މުއައްސަސާގެ ފަޚުރު. ޔުނިވަރސިޓީގެ ރީތި ނަން ގުޅިފަ ވަނީ ދަސްވެނިން މިހާތަނަށް ހިފެހެއްޓި ރީތި އަޚްލާގަށް. މުޖުތަމަޢަށް ކޮށްދީފައިވާ އަގުހުރި ޚިދުމަތަށް، އަދާކުރައްވާފައިވާ ޒިންމާދާރު ވަޒީފާތަކަށް. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ދުވެލި ދުވަހެއް ދުވަހަކަށް މިއަންނަނީ ބާރުވަމުން. ސަރުކާރުގެ މުއައްސަސާތަކާ ރައްޔިތުންގެ އިތުބާރު މިވަނީ ގުނަވާން ފަށާފަ. ބޭރު ދުނިޔެއާ އޮތް ގުޅުން މިދަނީ ވަރުގަދަވަމުން. މިދިޔަ އަހަރު ދަރިވަރުން ޔުނިވަރސިޓީއާ ގުޅުނު ނިސްބަތް 80 އިންސައްތައަށްވުރެން އިތުރުވެގެން ދިޔުމަކީ މިކަމުގެ ސާފު ހެއްކެއް. ޤައުމީ ފެންވަރުގެ ގިނަ ރިސާޗް ޕްރޮޖެކްޓްތަކާ ބައިނަލްއަޤްވާމީ ރިސާޗް ޕްރޮޖެކްޓްތައް ޔުނިވަރސިޓީން ލީޑް ކުރުމަކީ ހޯދިފައިވާ ވަރަށް ބޮޑު ކާމިޔާބީއެއް. މި ޔުނިވަރސިޓީގެ ރީތި ނަން ދެމެހެއްޓުމަކީ ތިޔަ ދަސްވެނިންގެ ވާޖިބެއް. ލޮބުވެތި ދަސްވެނިން، ޝުކުރު ކުރުމަކީ ނިޢުމަތްތައް އިތުރުވާ ކަމެއް. ތިޔަ ދަސްވެނިންނަށްޓަކާ ހެޔޮކަމުގެ އަތެއް ފޯރުކޮށްދީފައިވާ އެންމެންގެ މަތިން ހަނދާންކުރާތި. މައިންބަފައިންނާ ތިމާގެ މީހުން، ފިރިންނާ އަނބީންނާ ދަރިން، އެކުވެރިންނާ ރަޙްމަތްތެރިން، ކިޔަވައިދެއްވި އެދުރުން، ދިވެހި ދައުލަތާ ސަރުކާރުގެ އިސް ފަރާތްތަކުގެ އެހީތެރިކަން ތިޔަ ކުދިންނަށް އިންތިހާޔަށް ލިބިފައިވޭ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަކީ އަދުގެ ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދޭ ތަނެއް. ޔުނިވަރސިޓީއަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުން ކަމުގައިވާ ޖާގައިގެ ދަތިކަން ފިލުވާލުމަށާ، ޔުނިވަރސިޓީއަށް ބޭނުންވާ ވަސީލަތްތައް ޤާއިމްކުރުމަށް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ އެހީތެރިކަމާ އިރުޝާދު ލިބެމުންދާ ކަމީ އަޅުގަނޑު ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރާ ކަމެއް. މިއަދުގެ ދަސްވެނިވުން ދެކަމަކާ ހެދި ވަރަށް ބޮޑަށް ޚާއްޞަވެގެން އެބަދޭ. އެއްކަމަކީ، މި ދަސްވެނިވުމުގެ ޙަފްލާގަ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވަޑައިގަތުން. ދެވަނަ ކަމަކީ، މި ރަސްމިއްޔާތުގަ ޔުނިވަރސިޓީގެ ފަރާތުން ބޭފުޅަކަށް އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ޝަރަފް އެރުވުން. މީ އައިޔޫއެމްގެ ޙަޔާތުގަވެސް އަދި ދިވެހި ތާރީހުގަވެސް ދިވެހިރާއްޖޭގެ މަތީ ތަޢުލީމުދޭ މުއައްސަސާއަކުން މުޅިން އަލަށް ކުރެވޭ ތާރީޚީ މުހިއްމު ކަމެއް. އެންމެހާ ޙާޟިރީން، އުފާވެރި ދަސްވެނިވުމުގެ ޙަފްލާއެއްގަ އަޅުގަނޑުމެން ތިބެ ޢިލްމު އުނގެނުމުގެ މުހިއްމުކަމުގެ ވާހަކަ ދައްކަމުންދާއިރު، ފަލަސްޠީނުގަ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން ތަޢުލީމުން މަޙްރޫމް ކުރެވިފައިވާކަން އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ. އަސާސީ ޙައްޤުތަކުން މަޙްރޫމް ކުރެވިފައިވާ އެ ނިކަމެތީންގެ މަތިން ހަނދާންކޮށް، ހެޔޮ ދުޢާ ކުރަންޖެހޭ. އަޅުގަނޑުމެން ދިވެހީން އަބަދުވެސް ތިބޭނީ އިސްލާމީ އުއްމަތާއެކު، ފަލަސްޠީނުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާއެކު. މި ދަނޑިވަޅުގަ އަނިޔާވެރި ޔަހޫދީ ޒަޔަނިސްޓުންނާ ދެކޮޅަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިނަލްއަޤްވާމީ ޕްލެޓްފޯމްތަކުގަ ފާޅުކުރައްވާފައިވާ ހިތްވަރުގަދަ ޝުޢޫރުތަކަށާ އަޅުއްވާފައިވާ ހިތްވަރުގަދަ ފިޔަވަޅުތަކަށް އެމަނިކުފާނަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ އަދިވެސް އެއްފަހަރު މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ކަމަށްޓަކާ ޝުކުރު އަދާ ކުރަމުން، އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ މުޅި ޔުނިވަރސިޓީގެ އެންމެހާ މުވައްޒަފުންނާ ދަރިވަރުންގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވައިސް ޗާންސެލަރ. ދެން މި ހިއްސާކޮށްލަނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއާ ގުޅޭ ކުރު ވީޑިއޯ ރިޕޯޓެއް. ދިވެހިރާއްޖޭގަ އިސްލާމީ ނޫރު ފެތުރިގެންދިޔަތާ 900 އަހަރާ ވަނީ ގާތްވެފަ. ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއްގެ ގޮތުގަ ދިވެހިރާއްޖެ އޮތުމުގެ ޝަރަފު ލިބޭއިރު، އިސްލާމީ ތަޢުލީމް އެންމެ ފުރިހަމަ ގޮތުގަ ލިބޭނެ މަގު ފަހިވެފަ އޮތުމަކީ ކޮންމެހެން ބޭނުން ކަމެއް. މި މަޤްޞަދު ޙާޞިލްކުރުމަށްޓަކާ ތަފާތު މަސައްކަތްތައް އެކި ގޮތްގޮތުން ކުރެވެމުންދާއިރު، މިކަމަށް ހުޅުވިގެންދިޔަ އެންމެ ފުރިހަމަ ދޮރަކީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ބިންގަލަކީ 9 ނޮވެމްބަރު 1980ގަ ދިވެހި ސަރުކާރުން އުފެއްދެވި މަޢުހަދުއްދިރާސާތިލް އިސްލާމިއްޔާއާ 21 ފެބްރުއަރީ 2004ގަ ދިވެހި ސަރުކާރުން އުފެއްދެވި ކުއްލިއްޔަތުލް ދިރާސާތިލް އިސްލާމިއްޔާ. ޤާނޫނު ނަންބަރު 11/2015 ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޤާނޫނުގެ ދަށުން ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ 9 ޖުލައި 2015ގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ އުފައްދަވާ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ދަށުން ހިންގަމުންދިޔަ ކުއްލިއްޔަތުއްދިރާސާތުލް އިސްލާމިއްޔާ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަށް ބަދަލުކުރެއްވި. އިސްލާމީ ޔުނިވަރސިޓީގެ ފަލްސަފާ ކަނޑައެޅިފައިވަނީ އަލް ޢަލަޤް ސޫރަތުގެ ފުރަތަމަ ފަސް އާޔަތުގެ މައްޗަށް. އެ އާޔަތްތަކުގެ މާނަޔަކީ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިސްމުފުޅުން ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. އެކަލާނގެއީ ހުރިހާ ތަކެއްޗެއް ހެއްދެވި ރަސްކަލާނގެ. ގަނޑު ލޭކޮޅަކުން އެކަލާނގެ އިންސާނާ ހެއްދެވިއޭ. ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ އެންމެ ދީލަތިވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ ގަލަމުން ލިޔަން އުނގަންނަވައިދެއްވި ރަސްކަލާނގެ. އިންސާނާޔަށް އޭނާ ނުދަންނަ ކަންތައް އެކަލާނގެ އުނގަންނަވައިދެއްވިއޭ. މި ފަލްސަފާއިން ދޭހަކޮށްދެނީ ޔުނިވަރސިޓީގެ ތަޢުލީމީ އުސޫލުތަކާ މަންހަޖުތައް ބިނާވެގެންވަނީ މާތް ﷲ އީ ހުރިހާ ތަކެއްޗެއް ހެއްދެވި ޚާލިޤުވަންތަ ރަސްކަލާނގެ ކަމަށް އީމާންވުމުގެ މަތިވެރި ޢަޤީދާގެ މައްޗަށްކަން. އަދި ޔުނިވަރސިޓީން ދެވޭ ތަޢުލީމްގެ ތެރޭގަ ޝާމިލްވެގެންވަނީ ތައުޙީދުގެ ރޫޙުކަން. ޢިލްމުގެ މަންހަޖާ ޢިލްމު އުނގަންނައިދިނުމުގެ ތަރަހަޔަކީ ކީރިތި ޤުރުއާނާ ސުންނަތްކަން. މި ބިމުގަ ލެއްވި މާތް ﷲ މާތްކުރެއްވި ޚަލީފަތުﷲގެ ހައިސިއްޔަތުން އިންސާނާ އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތަކީ ﷲގެ އެއްކައުވަންތަކަން ބިންމަތީގަ ޤާއިމްކުރުމާ، ދުނިޔެ ތަރައްޤީކޮށް ތަޢުމީރުކުރުމުގަ އުއްމަތް ބިނާކުރަންކަން ޔުނިވަރސިޓީގެ ފަލްސަފާއިން ބަޔާންކޮށްދޭ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ނިޝާން ނުވަތަ ލޯގޯގެ ވަރަށް މުހިއްމު ރަމްޒުތަކެއް ހިމެނޭ. މި ރަމްޒުތައް ތަމްސީލްކޮށްދެނީ އިސްލާމް ދީނާ ދިވެހިރާއްޖޭގެ ތާރީޚާ ޙަޟާރާތް. ލޯގޯގެ މެދުގަ ވަނީ ކީރިތި ޤުރުއާން ރަމްޒުކޮށްދޭ ކުރެހުމެއް. މި ރަމްޒުން ދޭހަކޮށްދެނީ ޢިލްމާ ހޭލުންތެރިކަމުގެ އަސާސަކީ ކީރިތި ޤުރުއާންކަން. އަދި ހަމަ އެހެންމެ މި ރަމްޒުން ހިތްވަރު ލިބިގެންދަނީ ޢިލްމު އުނގެނުމުގަ ދެމިތިބުމަށް. ކީރިތި ޤުރުއާނުގެ ރަމްޒު ވަށާލައިފައިވާ ބުރު ރަމްޒުކޮށްދެނީ މާލޭ ހުކުރު މިސްކިތު މުންނާރު. މި ރަމްޒު ތަމްސީލްކޮށްދެނީ ވާރުތަވަމުން އައި އިންސާނީ ޙަޟާރާތާ އިސްލާމީ އުއްމަތް. އަދި ގެތިފައިވާ ރޯނުފަށް ތަމްސީލްކޮށްދެނީ ދިވެހި ޤައުމިއްޔަތާ ވަޙްދަތާ ދިވެހި މަސައްކަތްތެރިކަމުގެ ހުނަރުވެރި ނަމޫނާ. އަދި ވަށާގެންވާ ތަރި ރަމްޒުކޮށްދެނީ އިސްލާމީ ޢަޤީދާޔާ، އިސްލާމީ ޝަޚްޞިއްޔަތާ، އިސްލާމީ ހޭލުންތެރިކަން. އައިޔޫއެމްގެ ނިޝާން ނުވަތަ ލޯގޯގަ ޝާމިލްވަނީ ޤައުމީ އަދި އިސްލާމީ ޝަޚްޞިއްޔަތު. އެހެންވީމަ، ލޯގޯގެ ކުލައިގެ ގޮތުގަ ހިމެނޭ ފެހިކުލަޔަކީ ދިވެހި ދިދައިގަ ހިމެނޭ ކުލަތަކުން ކުލައެއް. އަދި ރަންކުލަ ރަމްޒުކޮށްދެނީ ޢިލްމުގެ މުހިއްމުކަމާ އަގުބޮޑުކަން. ލޯގޯގަ ހިމެނޭ މުހިއްމު ހަތަރު ބަޔަކީ ކީރިތި ޤުރުއާނާ، ވަށްބުރާ، ރޯނުފަށާ، އިސްލާމީ ތަރި. މި ހަތަރު ބަޔަކީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ ފާޅުކޮށް ތަމްސީލްކޮށްދޭ އަސާސީ ބައިތައް. މި ބައިތައް ސިފަކޮށްދެނީ ޔުނިވަރސިޓީގެ ވިޝަންއާ މިޝަން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވިޝަންއަކީ ދިވެހި ޤައުމަށާ އިސްލާމީ އުއްމަތަށް ލާބަހުރި ޢިލްމު ފޯރުކޮށްދިނުމުގަ އެންމެ އިސް ޔުނިވަރސިޓީ ކަމުގަ ވުން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ މިޝަންއަކީ ޢިލްމީ ދިރާސާތައް ކުރުމާ، މަތީ ފެންވަރުގަ ތަޢުލީމް ފޯރުކޮށްދިނުމާ، އުނގެނުމުގެ ފުރުޞަތުތައް ފަހިކޮށްދިނުމާއެކު، އިޖްތިމާޢީ ގުޅުމުގެ ތެރެއިން ޤައުމީ، ސަރަޙައްދީ އަދި އިސްލާމީ އުއްމަތުގެ ބޭނުންތަކަށް ފެތޭގޮތަށް ދުނިޔެއާ އާޚިރަތުގަ ކާމިޔާބު ވަޒަން ހަމަ ޝަޚްޞިއްޔަތުތަކެއް ބިނާކުރުން. ޔުނިވަރސިޓީގެ މިޝަންއާ ވިޝަން ކާމިޔާބުވުން ކަށަވަރު ކުރުމަށްޓަކާ، އަދި ފެންވަރު ރަނގަޅު ތަޢުލީމް ދިނުމަށްޓަކާ ޔުނިވަރސިޓީ އުފެދުނީއްސުރެ ޙަރަކާތްތެރިވަމުންދަނީ އާ ބަދަލުތަކާ، އާ ގޮތްތަކާ، އުސޫލުތައް ތަޢާރަފް ކުރުމުގަ. މިގޮތުން ޔުނިވަރސިޓީގެ ކުއްލިއްޔާތަކާ މަރުކަޒުތައް ހިންގުން ހަރުދަނާކުރުމަށާ، ޔުނިވަރސިޓީގެ އިދާރީ ހިންގުން ހަލުވިކުރުމަށްޓަކާ ހުނަރުވެރި ޤާބިލް މުވައްޒަފުންނަށް ވަޒީފާ ދިނުމާ، އާ ކޯސްތައް ފަރުމާކުރުމާ، ކުރީގެ ކޯސްތައް މުރާޖަޢާ ކުރެވުނު. މިކަމުގެ ހެޔޮ އަސަރު ކިޔަވައިދިނުމުގެ ތެރެއިން ދަނީ ފެންނަމުން. މިއަދު ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ ވެފައިވަނީ ދިވެހި ބަހާ، ޢަރަބި ބަހާ، އިނގިރޭސި ބަހުން އިސްލާމީ ތަޢުލީމް ދޭ މުއައްސަސާއަކަށް. ޔުނިވަރސިޓީގެ ތަޢުލީމީ ޤަވާޢިދުތަކާ އިދާރީ ޤަވާޢިދުތައް ވެސް ވަނީ ބައިނަލްއަޤްވާމީ މިންގަނޑުތަކާ އެއްގޮތަށް ހެދިފަ. އެކި ދާއިރާތަކުން ކޯސްތައް ހިންގުމަށްޓަކާ ޔުނިވަރސިޓީގަ ހަ ކުއްލިއްޔާއާ ތިން ސެންޓަރު ވަނީ އުފައްދާފަ. އެ ކުއްލިއްޔާތަކާ ސެންޓަރުތަކަކީ ކުއްލިއްޔާ އޮފް ޤުރުއާން އެންޑް ސުންނަ، ކުއްލިއްޔާ އޮފް ޝަރީޢާ އެންޑް ލޯ، ކުއްލިއްޔާ އޮފް އިސްލާމިކް ރިވީލްޑް ނޮލެޖް އެންޑް ހިއުމަން ސައިންސަސް، ކުއްލިއްޔާ އޮފް އިކޮނޮމިކްސް އެންޑް މެނޭޖްމަންޓް ސްޓަޑީޒް، ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަން، ކުއްލިއްޔާ އޮފް އަރަބިކް ލެންގުއޭޖް، ސެންޓަރ ފޮރ ރިސާޗް އެންޑް ޕަބްލިކޭޝަންސް، ސެންޓަރ ފޮރ ޕޯސްޓް ގްރެޖުއޭޓް ސްޓަޑީޒް، އަދި ސެންޓަރ ފޮރ ކޮންޓިނިއުއިން އެޑިއުކޭޝަން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ހިންގުން ހަރުދަނާކޮށް ޒަމާނީ ކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން، ދުނިޔޭގެ ނަން މަޝްހޫރު ގިނަ ޔުނިވަރސިޓީތަކާ ތަޢުލީމީ ތަރުބަވީ މުއައްސަސާތަކުގެ އެއްބާރުލުން ހޯދުމުގެ އެއްބަސްވުންތަކުގަ ވަނީ ސޮއިކޮށްފަ. އައިޔޫއެމްގެ ދުވެލި މިސްރާބު ޖަހާފަ ވަނީ ދުނިޔޭގެ އެންމެ މަޤްބޫލު ޒަމާނީ އިސްލާމީ ޔުނިވަރސިޓީއެއްގަ ހުންނަ އުސޫލުތަކާ ގޮތްތަކުގެ މައްޗަށް. ޢުމުރުން ހަގު ނަމަވެސް އޭގެ ތެރެއިން ގިނަ ކަންތައްތައް ޙާޞިލްވަމުންދާކަން ފާހަގަކުރަނީ އުފަލާއެކު. ލައިބްރަރީގެ ޚިދްމަތް ފުޅާކޮށް، ރިފަރެންސް އިތުރުކޮށް، އޮންލައިން ލައިބްރަރީގެ ޚިދްމަތް ވަނީ ތަނަވަސްކޮށްފަ. އައިޔޫއެމްގެ ހިޔާވަހިކަމުން ނުކުމެގެންދާ ދަރިވަރުންނަކީ ހަމައެކަނި ތަޢުލީމީ ޤާބިލް ދަރިވަރުންތަކެއް ނޫން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ދަރިވަރުންގެ ގުޅުމަކީ ކިޔެވުމުގެ މަރުޙަލާގެ ތެރެއިން ދަރިވަރުންނަށް އިތުރު ޙަރަކާތްތަކުގެ މަގު ފަހިކޮށްދޭ ފަރާތް. ޔުނިވަރސިޓީގެ މެނޭޖްމަންޓްގެ ފުރިހަމަ އެހީތެރިކަމާއެކު، މި ޖަމިއްޔާގެ ޙަރަކާތްތައް ވެސް ދުވަހެއް ދުވަހަކަށް އަންނަނީ ފުޅާވެ ކުރިއަރަމުން. މި މަސައްކަތްތަކާއެކު ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ މިސްރާބު ޖަހާފަވަނީ ދިވެހި ރައްޔިތުންގެ އިތުބާރާ، ބައިނަލްއަޤްވާމީ ގޮތުން އިޙްތިރާމް ލިބިގެންވާ ފުރިހަމަ ތަޢުލީމީ ހިޔާވައްސެއްގެ ގޮތުގަ ދެމިއޮތުމުގެ މައްޗަށް. ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ހޯދުނު ބޮޑު ކާމިޔާބީއާއެކު އިތުރު ހަރުފަތްތަކަށް ދިޔުމަށް ގަދައަޅާ ކުރެވޭ މަސައްކަތްތައް ގިނަ. އެހެންކަމުން، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ އަމާޒަކީ، މި ހިޔާގެ ދަށުން ތަޢުލީމީ ޙަޔާތް ފުރިހަމަކޮށްގެން ނުކުންނަ ކޮންމެ ދަރިވަރަކީ، ޤައުމަށް ބޭނުންތެރި، ދީނާ ޤައުމު ދެކެ ލޯބިވާ، ޢިލްމީ، ޤާބިލް، އުފެއްދުންތެރި، ތަހުޒީބު ދަރިއަކަށްވުން. ހަމަ މި ބީދައިން މި ޔުނިވަރސިޓީއަކީ މި ސަރަޙައްދުގަ ޒަމާނީ ވަސީލަތްތަކާއެކު ޤާއިމްވެފައިވާ އިސްލާމީ ތަޢުލީމާ ތަރުބިޔަތު ފުރިހަމަޔަށް ފޯރުކޮށްދޭ ޔުނިވަރސިޓީއަކަށް ހެދުން. މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅާއެކު މިކަންކަން ޙާޞިލްވަމުންދާ ކަމުގެ ފެހި ބޮކި މިހާރުވެސް ވަނީ ދިއްލެން ފަށާފަ. ދުޢާއަކީ މި މަތިވެރި މަސައްކަތްތަކަށް މާތް ﷲ ކާމިޔާބު މިންވަރު ކުރެއްވުން. އާދެ، ދެން މިއޮތީ ވަރަށް ޚާއްޞަ ވަގުތުކޮޅެއް. އެއީ، މި ރަސްމިއްޔާތުގަ ދަރަޖަ ޙާޞިލްކުރާ ދަރިވަރުންނަށް ދަރަޖަ ދެއްވުމުގެ ވަގުތު. 2025 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީން ދަސްވެނިވާ ދަރިވަރުން ކުރެ، މި ރަސްމިއްޔާތުގަ ދަރަޖަ ދެވޭ ދަރިވަރުންނަށް ދަރަޖަ ދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ އަދި ޔުނިވަރސިޓީގެ މަޖިލީހުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު ޙުސައިންގެ އަރިހުގަ އަޅުގަނޑު ނުހަނު އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު ޙުސައިން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީން ކަނޑައަޅާފައިވާ ޝަރުޠުތައް ފުރިހަމަކޮށް، ޑިގްރީގެ ފެންވަރު ހުރިކަމަށް އިމްތިހާނުތަކުން ސާބިތުވާތީ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ މަޖިލިހަށް ލިބިގެންވާ ގާނޫނީ ބާރުގެ ދަށުން ތިޔަ ދަރިވަރުންނަށް ހައްގު ޑިގްރީ ދީފި. އިސްލާމީ ޢަޤީދާގެ މަތީގަ ސާބިތުވެ ތިބުމަށާ، ދިވެހިރާއްޖޭގެ ދީނީ އެއްބައިވަންތަކަމާ ޤައުމީ ވަޙްދަތު ދަމަހައްޓާ، އިސްލާމީ ދީނުގައިވާ ސަމާޙަތްތެރިކަމުގެ މަތިވެރި އުސޫލުތަކުގަ ހިފެހެއްޓުމާއެކު، ދިވެހި ޤައުމާ އިސްލާމީ އުންމަތުގެ ކުރިއެރުމާ ތަރައްޤީއަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރުމަށާ، އުފެއްދުންތެރި ނަމޫނާ މުސްލިމް މުވާޠިނުންގެ ގޮތުގައި ދެމިތިބެ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޤަދަރާ ކަރާމާތް ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށް ނަޞޭޙަތްތެރިވުން. އަދި ޢިލްމު ޙާޞިލްކުރުމަށާ، ޢިލްމު ފެތުރުމަށާ، ޢިލްމީ ދިރާސާތައް ކުރުމަށް ދެމިތިބުމަށް އިލްތިމާސް ކުރަން. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. السلام. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ޗާންސެލަރ. މިހާ ހިސާބުން ދެން އޮންނާނީ މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ ދަރަޖަ ޙާޞިލްކުރި ދަސްވެނިންނަށް ސަނަދު ދިނުން. ސަނަދު ޙާޞިލްކުރާ ދަސްވެނިންނަށް ތަރުހީބުގެ އަތްތިލަބަޑި ޖައްސަވާނީ ޖަމާޢީ ގޮތެއްގަ ކޮންމެ ކުއްލިއްޔާއެއްގެ ހުރިހާ ދަސްވެނިންނަށް ސަނަދު ދީ ނިންމުމުން. އެކިއެކި ކުއްލިއްޔާތަކާ ސެންޓަރުތަކުން ކޯސްތައް ފުރިހަމަކޮށް، މި ރަސްމިއްޔާތުގަ ދަސްވެނިވި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކުރެއްވުމާ، ސަނަދު ދެއްވުމުގެ ބައި ކުރިއަށް ގެންދަވާނީ ކުއްލިއްޔާތަކާ ސެންޓަރުތަކުގެ ޑީނުން. މި އައިޓަމް ފައްޓަވައިދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ކުއްލިއްޔާ އޮފް ޤުރުއާން އެންޑް ސުންނާގެ ޑީން އަލްއުސްތާޛް މުޙައްމަދު މަންޞޫރަށް. އަލްއުސްތާޛް މުޙައްމަދު މަންޞޫރު. السلام عليكم ورحمة الله وبركاته. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ކުއްލިއްޔާ އޮފް ޤުރުއާން އެންޑް ސުންނާއިން 2024 ވަނަ އަހަރު ދަސްވެނިވެ ދަރަޖަ ޙާޞިލުކުރި ދަސްވެރިންނަށް ސަނަދުތައް ބައްސަވައިދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު ޙުސައިންގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު ޙުސައިން. މި ދަންނަވާލަނީ ކުއްލިއްޔާ އޮފް ޤުރުއާން އެންޑް ސުންނާގެ މާސްޓާސް އޮފް އާޓްސް އިން ޤުރުއާނިކް ސައިންސަސް އަދި ބެޗްލާ އޮފް ޤުރުއާނިކް ސްޓަޑީޒް ކޯހުން ދަސްވެނިވެ، މި ރަސްމިއްޔާތުގަ ސަނަދު ޙާޞިލުކުރި ދަސްވެނީންގެ ނަންތައް. މާސްޓާ އޮފް އާޓްސް އިން ޤުރުއާނިކް ސައިންސަސް، މަރިޔަމް ޖުމާ، ބޯގަންވިލާ، އަލިފް ތޮއްޑޫ. ނަޝީދާ މުޙައްމަދު، މާތޮޑާ އަވަށް، ސެމާ، ގާފް ދާލު ފަރެސް މާތޮޑާ. ޙައްވާ ނާޒިޔާ، ޗަމްޕާޕޫލްގެ، ސީނު ފޭދޫ. މަރިޔަމް އަޙްމަދު ދީދީ، ދަފްތަރު ނަންބަރު 120371، މާލެ. ވަފިއްޔާ ނިޒާރު، ހާއުފާ ބާ ކިހާދޫ. ވަލީދާ ޢަލީ މަނިކު، މުގުރިގެ، ނޫނު ވެލިދޫ. ޢާއިޝަތު ނީޒާދާ، ދަފްތަރު ނަންބަރު 12653، މާލެ. ނާޝިދާ ވަޙީދު، ދަފްތަރު ނަންބަރު 13632، މާލެ. ޢާއިޝަތު ޝިރްމީނާ، ހަނދުވަރީގެ، ތާ އޮމަދޫ. ޢާއިޝަތު ވަޙީދާ، އުފާވެހި، ގާފް ދާލު ތިނަދޫ. ޝިޔާމާ މުޙައްމަދު ދީދީ، އޮޔަވަރު، ސީނު މީދޫ. ނަބީނާ މުޙައްމަދު އަފްދާރު، ބާ ތުޅާދޫ. ފަރީޝާ ޢަބްދުﷲ ޙުސައިން، ދަފްތަރު ނަންބަރު 6748، މާލެ. އަސްމާ ނޫރާނީގެ، ހާ އަލިފް، ފިއްލަދޫ. ބެޗްލާ އޮފް ޤުރުއާނިކް ސްޓަޑީޒް. ޢާއިޝަތު ރަފާހު ޢަލީ، މީމް އަލިފް، ހެނބޫދޫގެ، މާލެ. އަމާނީ މުޙައްމަދު، މަރާމް، ށަވިޔަނި، ފޯކައިދޫ. އާމިނަތު މާޝާ، އިރަމާގެ، ނޫނު މަނަދޫ. ޝުކުރިއްޔާ ޗާންސެލާ. ކުއްލިއްޔާ އޮފް ޤުރުއާން އެންޑް ސުންނާއިން ސަނަދު ޙާޞިލުކޮށް، ދަސްވެނިވި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. نتشرف الآن بدعوة سعادة السيد فهد عبد الله الدوسري القائم بالأعمال بالنيابة بالسفارة خادم الحرمين الشريفين لدي جمهورية المالديف لتوزيع الشهادات للحاصلين على درجة البكالوريوس في اللغة العربية من كلية اللغة العربية، بكالوريوس الحوكمة والإدارة المحلية، وماجستير في إدارة الأعمال من كلية الدراسات الاقتصادية والإدارية بجامعة المالديف الإسلامية، سعادة نائب السفير. މި ދަންނަވާލަނީ ކުއްލިއްޔާ އޮފް އެރަބިކް ލޭންގުއޭޖްއިން ހިންގި ބެޗްލާ އޮފް އާޓްސް އިން އެރަބިކް ލޭންގުއޭޖް ކޯހުން ދަސްވެނިވެ، މި ރަސްމިއްޔާތުގަ ދަރަޖަ ޙާޞިލުކުރި ދަސްވެނީންގެ ނަންތައް. ޝަރީފާ ޝަފީޤާ އިބްރާހީމް، ސިތުރާ، ށަވިޔަނި، ކޮމަންޑޫ. ޒުލައިޚާ އިބްރާހީމް، ގުލްޗަނބޭލީގެ، ސީނު ފޭދޫ. ޙައްވާ ސީނާ، އެކޯނިއަމް، ސީނު ހިތަދޫ. ސަޢާދާ އިބްރާހީމް ފުޅު، މަންޒިލް، ބާ ތުޅާދޫ. ރަޟިއްޔާ ޢުމަރު، ގާފް ޑޯނާ، މާލެ. ކުއްލިއްޔާ އޮފް އަރަބިކް ލޭންގުއޭޖްއިން ސަނަދު ޙާޞިލުކޮށް، ދަސްވެނިވި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. ކުއްލިއްޔާ އޮފް އިކޮނޮމިކްސް އެންޑް މެނޭޖްމަންޓް ސްޓަޑީޒްއިން ދަސްވެނިވި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ އެ ކުއްލިއްޔާގެ ޑީން އަލްއުސްތާޛް ޢަބްދުއްޞަމަދު މުޙައްމަދަށް. އަލްއުސްތާޛް ޢަބްދުއްޞަމަދު މުޙައްމަދު. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. މިދަންނަވާލަނީ ކުއްލިއްޔާ އޮފް އިކޮނޮމިކްސް އެންޑް މެނޭޖްމަންޓް ސްޓަޑީޒްއިން ހިންގި މާސްޓަރ އޮފް ބިޒްނަސް މެނޭޖްމަންޓް އަދި ބެޗްލަރ އޮފް ލޯކަލް ގަވަނަންސް އެންޑް އިމާމްޝިޕް ކޯހުން ދަސްވެނިވެ، މި ރަސްމިއްޔާތުގަ ސަނަދު ޙާޞިލްކުރި ދަސްވެނިންގެ ނަންތައް. މާސްޓަރ އޮފް ބިޒްނަސް މެނޭޖްމަންޓް. ފާތިމަތު ހުދާ، މެރީކޯނާ، ނޫނު ހޮޅުދޫ. ފާތިމަތު ސައުސަން، ނިޝާން، ހާ އަލިފް، ކެލާ. ބެޗްލަރ އޮފް ލޯކަލް ގަވަނަންސް އެންޑް އިމާމްޝިޕް. އިރުފާން ޢަބްދުﷲ، އަލިވާގެ، ގާފް އަލިފް، ދާންދޫ. މުޙައްމަދު ޝަފީޤް، ސިތާރާގެ، ގާފްދާލް، ތިނަދޫ. شكرا سعادة نائب السفير، جزاكم الله خيرا. ކުއްލިއްޔާ އޮފް އިކޮނޮމިކްސް އެންޑް މެނޭޖްމަންޓް ސްޓަޑީޒް އިން ސަނަދު ހާސިލްކޮށް ދަސްވެނިވި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަނުން ދަސްވެނިވި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވުން އެދި މިދަންނަވާލަނީ އެ ކުއްލިއްޔާގެ ޑީން ޑޮކްޓަރ އާއިޝަތު ޝިނާ. ޑޮކްޓަރ އާއިޝަތު ޝިނާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަނުން ދަސްވެނިވެ ދަރަޖަ ހާސިލްކުރި ދަސްވެނިންނަށް ސަނަދުތައް ބައްސަވާދެއްވުން އެދި، މަތީ ތަޢުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްގީކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު. މިދަންނަވާލަނީ ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަން ހިންގި މާސްޓަރސް އޮފް ޓީޗިން އެންޑް ލާނިން އިސްލާމިކް އެޑިއުކޭޝަން އަދި ޕޯސްޓް ގްރެޖުއޭޓް ޑިޕްލޮމާ އިން ޓީޗިން ކޯހުން ދަސްވެނިވެ، މި ރަސްމިއްޔާތުގަ ދަރަޖަ ހާސިލްކުރި ދަސްވެނިންގެ ނަންތައް. މާސްޓަރ އޮފް ޓީޗިން އެންޑް ލާނިން އިސްލާމިކް އެޑިއުކޭޝަން، ޙައްވާ ޢަލީ، ނިވިދިއްލޭގެ، ހާދާލް، ކުޅުދުއްފުށި. ވާފިރާ މުޙައްމަދު، އައްސޭރިވިލާ، ގާފްދާލް، ރަތަފަންދޫ. ނާސިހާ ޙަސަން، ދަނޑިއަލުއިގެ، ގާފްދާލް، ހޯޑެއްދޫ. ޙައްވާ ޒީނަތު، މައިޒާން، ސީން، ފޭދޫ. ޕޯސްޓް ގްރެޖުއޭޓް ޑިޕްލޮމާ އިން ޓީޗިން، އާއިޝަތު ޙުސެން މަނިކް، ހެންވޭރު ރީނދޫ ކޮކާގެ، މާލެ. އާއިޝާ މުޙައްމަދު ރަޝާދު، ގާފް ޠޮއިބާ، މާލެ. އާއިޝަތު ފިރާޝާ، އީގަލް، ހާއަލިފް، ދިއްދޫ. ރަޝީދާ މުޙައްމަދު، ދިނަށަ، ހާދާލް، ކުޅުދުއްފުށި. ޚަދީޖާ ލަމްހާ، އަތަމާގެ، ށަވިޔަނި، ފީވައް. އާއިޝަތު ނުހާ، މާފަހި، ހާއަލިފް، އިހަވަންދޫ. އާމިނަތު ޝަރުމީލާ ވަޙީދު، ދަފްތަރު ނަންބަރު 3273، މާލެ. އާމިނަތު މުޙައްމަދު ދީދީ، މިސްކިތްމަގު ވަޑިގެ، ޏަވިޔަނި، ފުވައްމުލައް. އާމިނަތު ރާއިމާ، ރިހިވިލު، ހާއަލިފް، އިހަވަންދޫ. ޙަސަން ޒިދާން ޢަބްދުލް މަތީން، ބާބުއްސަލާމް، އަލިފް އަލިފް، ހިމަންދޫ. ޝުކުރިއްޔާ ވަޒީރު. ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަނުން ހިންގި ބެޗެލާސް ކޯހުގެ ދަސްވެނި ދަރަޖަ ހާސިލްކުރި ދަސްވެނިންނަށް ސަނަދުތައް ބައްސަވާދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިދަންނަވާލަނީ ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަނުން ހިންގި ބެޗެލާސް އޮފް ޓީޗިން ޤުރުއާން އަދި ބެޗެލާސް އޮފް ޓީޗިން އެރެބިކް ލެންގުއޭޖް ކޯހުން ދަސްވެނިވެ މި ރަސްމިއްޔާތުގަ ދަރަޖަ ހާސިލްކުރި ދަސްވެނިންގެ ނަންތައް. ބެޗެލާސް އޮފް ޓީޗިން ޤުރުއާން، މުތީޢު މުޙައްމަދު، މުމު، ހ.ދ، ނޮޅިވަރަން. މުޠާޢު މުޙައްމަދު، މުމު، ހ.ދ، ނޮޅިވަރަން. ޢާއިޝަތު ޝަޒްލާ، ކުޅުދޫ، ކަޝްމީރުގެ، ނޫނު، ކެނދިކުޅުދޫ. ނީޒާ ޢަލީ، މިރާޒް، ގ.އ، މާމެންދޫ. ނާޒިނަތު ޢަބްދުލް މުޙްސިން، ރަޖީނާގެ، ގ.ދ، ގައްދޫ. ލީލާ ޙަސަން، ކެލާމާގެ، ގ.އ، ދާންދޫ. ސާމަތު މުޙައްމަދު މަނިކު، ވީނަސް ކޯނާ، ނޫނު، ހޮޅުދޫ. ނާޖިލާ ރަޝީދު، ސަންލައިޓް، ހ.އ، ދިއްދޫ. ފައުޒިއްޔާ ޝަކީބާ، ކާމިނީގެ، ށ، ފޯކައިދޫ. ޒީނަތު ޢަބްދުލް މުޙްސިން، ރަޖީނާގެ، ގ.ދ، ގައްދޫ. ޝަފީނާޒް ނާޞިރު، ކޮތަރިވިލާ، ހ.އ، އުތީމު. ފާޠިމަތު ޝަރީފާ، ވ، އައްސޭރިވާދީ، މާލެ. އާމިނަތު ޙަސަންފުޅު، ހަޒާރުމާގެ، ނޫނު، ވެލިދޫ. މައީޝާ ޢަބްދުލް މުޙްސިން، ހިތްފަސޭހަގެ، ހ.ދ، ކުޅުދުއްފުށި. ޒީނަތު ރަޝީދު، ޒެނިތު، ގ.އ، މާމެންދޫ. ނުޖޫމާ ޢަބްދުލް ޣަފޫރު، ކައުސަރު، އ.އ، ހިމަންދޫ. އަމީނާ ޔޫސުފް، ރަތްވިލާގެ، ޅ، ކުރެންދޫ. ނަޝީލާ ޢަލީ، ދިލްބަހާރުގެ، ގ.ދ، ތިނަދޫ. އާމިނަތު ޝައުފާ، ހ، ހާޅަލަމާގެ، މާލެ. ފާޠިމަތު މާޝާ، ތަރި، ކ، ގުރައިދޫ. ނަޝީދާ ޢަބްދުﷲ، ޝާހިލް، ރ، މީދޫ. މަރްޔަމް ސަދްފާ، ވަފާ، ހ.ދ، މަކުނުދޫ. ރަޝާ މުޙައްމަދު، ކިނބިގަސްދޮށުގެ، އ.އ، ތޮއްޑޫ. ޢާއިޝަތު އިފާޝާ، ފަޒާ، ތ، އޮމަދޫ. މަކީނާ ޢީސާ، ދަފްތަރު ނަންބަރު 8677، މާލެ. މުސްލާ މޫސާ، އަލިވިލާގެ، ފ، ބިލެއްދޫ. ޝަފީގާ ސުލޭމާން، މާކަރި، ތާ، މަޑިފުށި. އާއިޝަތު ފަސާނާ، މިސްކިތްމަގު، ހޮލީވުޑް، ޔަވިޔަނި، ފުވައްމުލައް. އާމިނަތު ހާރޫން، ތުނޑި، ނާރެސް، ލާމް، ގަން. ޝީލާ އަލީ، ޖީޒާ، ސީނު، ހުޅުދޫ. ހަލީމަތު ސަޚާވަތު، މިލާފަރު، ތާ، ވިލުފުށި. ފާތްމަތު ވިޒްނާ، އީރާނުގެ ސީނު، ފޭދޫ. އާއިޝަތު މަނިކެ، ދީފުރަމްގެ، ތާ، މަޑިފުށި. އާތިކާ މުޙައްމަދު، ޓިނުޖެހިގެ، ޅަވިޔަނި، ހިންނަވަރު. އަފީފާ އާދަމް، ތަރި، ރާ، އަލިފުށި. ޙައްވާ ޝާހިރާ، ރާޒްދާން، ކާފް، ގުޅި. އާއިޝަތު ވަހީދާ، ގާފް، ސިނަމާލެ 2، 14 6، މާލެ. ބެޗެލަރ އޮފް ޓީޗިން އެރަބިކް ލެންގުއޭޖް، ނިޢުމަތު ރަޝީދު، ހާ، ފިލްމީ ސައިޓް، މާލެ. ޒުނޭރާ މުޙައްމަދު، ކަނީރުމާގެ، ޅަވިޔަނި، ހިންނަވަރު. ޝާފިޔާ ޙަސަން، މާފޮޅޭގެ، ސީނު، ހުޅުދޫ. އާއިޝަތު މުޙައްމަދު، މީމް އަލިފް ބާބުލް ޢަވާލީ 1، މާލެ. އަޒްރާ ދާއޫދު، އައްސޭރި، ހާދާލް، ހަނިމާދޫ. އާމިނަތު ޞަފާ، އުފާ، ކާފް، ހުރާ. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަނުން ސަނަދު ހާސިލްކޮށް ދަސްވެނިވި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޑޮކްޓަރ އާއިޝަތު ޝީނާ. އާދެ، ދެން މި ހިއްސާކޮށްލަނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީން ދެއްވާ މަތީ ވަނަތަކާ ގުޅޭ ކުރު ވީޑިއޯ ރިޕޯޓެއް. މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީން ދޭ އެންމެ ޝަރަފްވެރި އިނާމުތަކުގެ ތެރެއިން ޑިސްޓިންކްޝަން އެވޯޑް. ޑިސްޓިންކްޝަން އެވޯޑަކީ ޔުނިވަރސިޓީގައި ހިންގާ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ދިވެހިރާއްޖޭގެ ޤައުމީ ސަނަދުތަކުގެ އޮނިގަނޑު ލެވެލް 7ކާ އެއަށްވުރެ މަތީ ފެންވަރުގެ ކޮންމެ ކޯހަކުން ވެސް ނަތީޖާއަށް ބަލާއިރު، ހުރިހާ މާއްދާގެ އެވްރެޖުން ހައި ޑިސްޓިންކްޝަން ހޯދާ ދަރިވަރުންނަށް ދެވޭ އެވޯޑެއް. މި އެވޯޑް ހާސިލް ކުރުމަށްޓަކާ ދަރިވަރުގެ ސީޖީޕީއޭ 4.0 ކަމުގައި ވާންޖެހޭ. އަދި އަޚްލާގާ ސުލޫކުގެ ރެކޯޑް ސާފުކޮށް އޮތުމާއެކު، ހުރިހާ މާއްދާއަކުން 90 އިންސައްތައަށްވުރެ މަތިން ހާޒިރީ ހޯދަން ޖެހޭ. މީގެ އިތުރުން އެއްވެސް މާއްދާއަކުން އެޑްވާންސް ސްޓޭންޑިން އަދި އެގްޒެމްޕްޝަން ހޯދާފާ ނުވުމާ، ދަރިވަރު ކިޔެވި ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ސްޓޭންޑަޑް މުއްދަތުގައި އެ ޕްރޮގްރާމެއް ނިންމާ ފުރިހަމަ ކުރުމާ، ދަރިވަރު ކިޔެވި އެއްވެސް މާއްދާއެއް ރިޕީޓް ނުކޮށް ޕްރޮގްރާމްގެ ހުރިހާ މާއްދާއަކުން ފާސްވުން ހިމެނޭ. މި އެވޯޑްގައި ހިމެނެނީ ޔުނިވަރސިޓީގެ ފަރާތުން ދޭ ހަނދާނީ ލިޔުން އަދި ޔުނިވަރސިޓީގެ ފަރާތުން ދޭ ފައިސާގެ އިނާމު. މި ހަފްލާގައި ދެވޭ ދެވަނަ އިނާމަކީ ބެސްޓް ސްޓޫޑެންޓް އެވޯޑް. ބެސްޓް ސްޓޫޑެންޓް އެވޯޑަކީ ޔުނިވަރސިޓީގެ ކުއްލިއްޔާތަކުން އުނގަންނައިދޭ ދިވެހިރާއްޖޭގެ ޤައުމީ ސަނަދުތަކުގެ އޮނިގަނޑު ލެވެލް 5ކުން 9އިން ހިމެނޭ ގޮތަށް އެ ދެމެދުގެ އިލްމީ ޕްރޮގްރާމެއް ނިންމާ ފުރިހަމަ ކުރާ ދަރިވަރުންގެ ތެރެއިން ކޮންމެ ޕްރޮގްރާމަކުން ވެސް ތައުލީމީ ރޮނގުން އެންމެ މަތީ ނަތީޖާ ހޯދާ ދަރިވަރަށް ދެވޭ އެވޯޑެއް. މި އެވޯޑް ހާސިލް ކުރުމަށްޓަކާ ދަރިވަރުގެ ސީޖީޕީއޭ މަދުވެގެން 3.75 ކަމުގަ ވާންޖެހޭ. އަދި އަޚްލާގާ ސުލޫކުގެ ރެކޯޑް ސާފުކޮށް އޮތުމާއެކު، ހުރިހާ މާއްދާއަކުން 90 އިންސައްތައަށްވުރެ މަތިން ހާޒިރީ ހޯދަން ޖެހޭ. މީގެ އިތުރުން އެއްވެސް މާއްދާއަކުން އެޑްވާންސް ސްޓޭންޑިން އަދި އެގްޒެމްޕްޝަން ހޯދާފާ ނުވުމާ، ދަރިވަރު ކިޔެވި ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ސްޓޭންޑަޑް މުއްދަތުގަ އެ ޕްރޮގްރާމެއް ނިންމާ، ފުރިހަމަ ކުރުމާ، ދަރިވަރު ކިޔެވި އެއްވެސް މާއްދާއެއް ރިޕީޓް ނުކޮށް، ޕްރޮގްރާމްގެ ހުރިހާ މާއްދާއަކުން ފާސްވުން ހިމެނޭ. މި އެވޯޑްގަ ހިމެނެނީ ޔުނިވަރސިޓީގެ ފަރާތުން ދޭ ހަނދާނީ ފިލާ، ޔުނިވަރސިޓީގެ ފަރާތުން ދޭ ސެޓްފިކެޓް، ޔުނިވަރސިޓީގެ ފަރާތުން ދޭ އިލްމީ ޚަޒާނާ، އަދި ޔުނިވަރސިޓީގަ ކިޔަވައިދޭ އިލްމީ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އެ ދަރިވަރަކު އިޚްތިޔާރުކުރާ ޕްރޮގްރާމެއްގަ ތައުލީމް ހާސިލް ކުރުމަށްޓަކާ ދެވޭ ޓިއުޝަން ފީ ފްރީ ސްކޮލަޝިޕެއް. އަދި މީގެ އިތުރުން މި އެވޯޑް ހައްގުވާ ދަރިވަރުންނަށް އިސްވެ ދެންނެވުނު އިނާމުތަކުގެ އިތުރުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އިނާމު ލިބިގެންދާނެ. މި ހަފްލާގަ ދެވޭ އެންމެ ޚާއްޞަ އިނާމަކީ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީން ދޭ އެންމެ ޝަރަފްވެރި އިނާމު، އައިޔޫއެމް އެކްސެލެންސް އެވޯޑް. މި އިނާމަކީ ހުނަރާ ހިތްވަރާއެކު ދަރިވަރުން ހޯދާ އިލްމީ މަތީ ދަރަޖާގެ ނަތީޖާއިން ޔުނިވަރސިޓީއަށް ރީތި ނަމާ ޝަރަފް ހޯދައިދީފައިވާ، އަދި އެ ދަރިވަރުގެ އިސްނެގުމުގެ ކުޅަދާނަކަމާ ޔުނިވަރސިޓީގެ ތަފާތު ހަރަކާތްތަކާ އިލްމީ ޕްރޮގްރާމްތަކުގަ ފާހަގަކުރެވޭ މިންވަރަށް ބައިވެރިވާ ދަރިވަރުންގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން ދެވޭ އިނާމެއް. މިއީ ދިވެހިރާއްޖޭގެ ޤައުމީ ސަނަދުތަކުގެ އޮނިގަނޑު ލެވެލް 7ގެ ސަނަދު ހާސިލްކުރާ ދަރިވަރުންގެ ތެރެއިން ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ދަރިވަރަށް ދެވޭ އެވޯޑެއް. މި އިނާމް ހައްގުވާ ދަރިވަރު ކަނޑައެޅުމަށްޓަކާ ދެފުށް ފެންނަ އިންސާފުވެރި މިންގަނޑަކުން މިނާ ވަޒަން ކުރެވޭ. މި މިންގަނޑުގަ ހިމެނެނީ ތައުލީމީ ރޮނގުން ދަރިވަރު ހޯދާ މަތީ ދަރަޖަ، އިލްމީ ހަރަކާތްތަކާ އިތުރު ހަރަކާތްތަކުގަ ދަރިވަރު ބައިވެރިވާ މިންވަރާ ހޯދާ ކާމިޔާބީ، އަދި ދަރިވަރުގެ އިސްނެގުމާ ލީޑަޝިޕް. މި އިނާމްގަ ހިމެނެނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އިނާމާ، ރާއްޖޭގެ ނުވަތަ ރާއްޖެއިން ބޭރުގެ ޔުނިވަރސިޓީތަކުގެ ތެރެއިން ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީން ކަނޑައަޅާ ޔުނިވަރސިޓީތަކުގެ ތެރެއިން އެ ދަރިވަރަކު ބޭނުން ޔުނިވަރސިޓީއެއްގަ މާސްޓަރސް ޑިގްރީ ފުރިހަމަ ކުރުމަށް ދެވޭ ފުލް ސްކޮލަޝިޕެއް. މަތީ ވަނަތައް ހާސިލްކުރި ފަޚުރުވެރި ދަސްވެނިންގެ ނަންތައް އިޢުލާން ކުރެއްވުމާ، އިނާމް ދިނުމުގެ މި އައިޓަމް ހުށަހަޅުއްވައިދެއްވާނީ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ސްޓޫޑެންޓް ސަޕޯޓް ސަރވިސްގެ ޑީން އަލްއުސްތާޛް ޢަބްދުލް ޙަފީޡް ޚާލިދު. އަލްއުސްތާޛް ޢަބްދުލް ޙަފީޡް ޚާލިދު. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. މި ޝަރަފްވެރި އިނާމުތައް އޭގެ ހައްގުވެރި ދަރިވަރުންނަށް ހަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އަރިހުގައި ވަޑައިގަންނަވާނީ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ޑިސްޓިންކްޝަން އެވޯޑް. ޕޯސްޓް ގްރެޖުއޭޓް ޑިޕްލޮމާ އިން ޓީޗިން، ޔޫސުފް އަޙްމަދު، ދަފްތަރު ނަންބަރު 7304، މާލެ. މި އެވޯޑް ފަހުން ރައްދުކޮށްދެވޭނެ ވާހަކަ ދަންނަވަން. އައިޔޫއެމް ބެސްޓް ސްޓޫޑެންޓް އެވޯޑް. ކޯހުން އެއްވަނަ ދަރިވަރުގެ އިނާމު. މި ހަފްލާގަ މި އެވޯޑްތައް ހައްގުވާ ދަރިވަރުންނަކީ، އެކެއް، މާސްޓަރ އޮފް އާޓްސް އިން ޤުރުއާނިކް ސައިންސަސް، ވަފިއްޔާ ނިޒާރު، ހާއުފާ، ބާކިހާދޫ. ދެ، މާސްޓަރ އޮފް އިސްލާމިކް ރިވީލްޑް ނޮލެޖް، ލީޑަޝިޕް އެންޑް އެޑްމިނިސްޓްރޭޝަން، ޢަބްދުﷲ އިނާޒް، ބޯވެލި، އަލިފްދާލް، މާމިގިލި. މާސްޓަރ އޮފް ޓީޗިން އެންޑް ލާނިން ޤުރުއާން، އާމިނަތު ޒައިނާ، ޑައިމަންޑް ޅ. ކުރެންދޫ. ޕޯސްޓް ގްރެޖުއޭޓް ޑިޕްލޮމާ އިން ޓީޗިން، ޔޫސުފް އަޙްމަދު، ދަފްތަރު ނަންބަރު 7304، މާލެ. މި އެވޯޑް ފަހުން ރައްދުކޮށްދެވޭނެ ވާހަކަ ދަންނަވަން. ބެޗްލަރ އޮފް ޓީޗިން ޤުރުއާން، ޝަފީނާޒް ނާސިރު، ކޮތަރިވިލާ، ހ. އުތީމް. އައިޔޫއެމް އެކްސެލެންސް އެވޯޑް. މީ ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ދަރިވަރަށް ދެވޭ އެވޯޑް. 2024 ވަނަ އަހަރުގެ މި ޝަރަފްވެރި އިނާމު ހައްގުވާ ދަރިވަރަކީ، ބެޗްލަރ އޮފް ޓީޗިން ޤުރުއާން ޑިގްރީ ނިންމާ ދަސްވެނިވި ދަރިވަރު، ޝަފީނާޒް ނާސިރު، ކޮތަރިވިލާ، ހ. އުތީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ތާރީހީ ދަސްވެނިވުމުގެ މި އުފާވެރި ޙަފްލާގަ އެވޯޑު ޙާޞިލްކުރި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަލްއުސްތާޛް ޢަބްދުލް ޙަފީޡް ޚާލިދް. ދަސްވެނިވި ދަރިވަރުންނާ މަތީ ވަނަތައް ޙާޞިލްކުރި ހުނަރުވެރި ދަސްވެނިންނަށް އައްސަރިބަހާ ތަހުނިޔާ އަނެއްކާވެސް ތަކުރާރުކޮށްލަން. ދެން އޮތީ ދަސްވެނިންގެ ފަރާތުން ދަރިވަރަކު ޝުޢޫރު ފާޅުކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދޭނީ ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަންގެ ދަރިވަރު ޝަފީނާޒް ނާސިރު. ޝަފީނާޒް ނާސިރު. بسم الله الرحمن الرحيم. الحمد لله حمدا كثيرا طيبا مباركا فيه. رب زدني علما وارزقني فهما. ޙަމްދާ ޝުކުރު ހުރީ ޢިލްމުގެ މަތިވެރި ނޫރު އަޅަމެންނަށް ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، ޢިލްމު އުނގެނުމުގެ ފުރިހަމަ ނަމޫނާ އަޅަމެންނަށް ދެއްކެވި މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. މި އުފާވެރި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޗާންސެލާ ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު ޙުސައިން، ވައިސް ޗާންސެލާ ޑޮކްޓަރ ޢަލީ ޒާހިރު، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުން، ޔުނިވަރސިޓީގެ ކައުންސިލް މެމްބަރުން، ކުއްލިއްޔާތަކާ ސެންޓަރުތަކުގެ ޑީނުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން، ޔުނިވަރސިޓީގެ ހީވާގި މުވައްޒަފުން، ލޭފަވެތި މުޙާޟިރުން، ލޮބުވެތި ބެލެނިވެރީން، މިރޭގެ ފަޚުރުވެރި ދަސްވެނިން، އަދި ދުރާ ގާތުން މި ޙަފްލާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީއަކީ އެންމެ މަތީ ފެންވަރަށް ކިޔަވައިދިނުމާ، އުނގެނުމާ، ޢިލްމީ ދިރާސާތައް ކުރުމާ، އިޖުތިމާޢީ ޚިދުމަތުގެ ތެރެއިން ޤައުމަށާ އިސްލާމީ އުއްމަތަށް ފައިދާކުރާނެ މަތިވެރި އިސްލާމީ ސިފަތައް ލިބިގެންވާ ވަޒަން ހަމަ ޝަޚްޞިއްޔަތެއް ހުރި އުއްމީދީ ދަރިވަރުން ތައްޔާރުކުރުމަށް ދިވެހިރާއްޖެއަށާ އިސްލާމީ އުއްމަތަށް ފައިދާހުރި ޢިލްމު ފޯރުކޮށްދިނުމުގަ އެންމެ ފާހަގަކޮށްލެވޭ ޔުނިވަރސިޓީ. މި ސަބަބަށްޓަކާ މިރޭ މި މަގާމުގަ ހުއްޓި ހުންނައިރު އަޅުގަނޑަށް ކުރެވެނީ ވަރަށް ތަފާތު އިޙްސާސެއް. ވޭތުވެދިޔަ ތިން އަހަރު ހޭދަކުރި ގޮތުގެ ތަސްވީރުތައް އަޅުގަނޑުގެ ލޮލުގެ ކުރިމަތީ ދައުރުވަމުން އެބަދޭ. ކިޔެވުމުގަ ބުރަކޮށް ހޭދަކުރި ދުވަސްތަކާ، އެސައިންމަންޓްތައް ނިންމުމުގަ ކުރި މަޝްވަރާތަކާ، ނުނިދާ ހޭދަކުރި އެތައް ރެޔަކާ، އިމްތިޙާނަށް ތައްޔާރުވުމުގަ ކުރިއަށް ގެންދިޔަ ގުރޫޕް ސްޓަޑީތަކާ، އުސްތާޛުންނާ އުސްތާޛާއިންގެ އަރިހުން ފިލާވަޅުތައް އުނގެނުމުގަ އަޅުގަނޑުމެން ހޭދަކުރި ވަގުތުތައް ސިފަވުމުން މިއަދު ކުރެވެނީ ފޮނި ފޮނި އަދި އެހާމެ އުފާވެރި އިޙްސާސެއް. ބުރަކޮށް އަޅުގަނޑުމެން ހޭދަކުރި ދުވަސްތަކެއްގެ ނިމުން މިރޭ ފާހަގަކޮށް ދަސްވެނިވެގެން ދާއިރު، ކާމިޔާބު ކަމާއެކު މި ދަތުރު ނިންމާލުމުގެ ހެޔޮ ތައުފީޤު ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެ އިލާހީ އަޅުގަނޑުމެންގެ ދުޢާތައް އަޑުއައްސަވާ، އަޅުގަނޑުމެންގެ ދަތިތައް ފިއްލަވާ ދެއްވާ، އަޅުގަނޑުމެންނަށް ކާމިޔާބީ މިންވަރު ކޮށްދެއްވި ދީލަތިވަންތަ، ކީރިތިވަންތަ އިލާހް. އަޅުގަނޑުމެންގެ ޙާލަތު މޮޅަށް ދެނެވޮޑިގެންވާ އިލާހް. މީގެ ތިން އަހަރު ކުރިން އަޅުގަނޑުގެ ކުރިމަގަށް ތަފާތު ބޮޅެއް އިތުރުކުރުމުގެ ނިޔަތުގަ އެޅި މި ފިޔަވަޅު ގޮސް ހުއްޓުނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއާ ހަމަޔަށް. އެ ދުވަހު ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ދޮރާށިން އެތެރެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވީތީ މިއަދު އެ އިލާހަށް ޙަމްދު ކުރަން. ދަސްވެނިވި ދަރިވަރެއްގެ ހައިސިއްޔަތުން މިއަދު މި ފިޔަވަޅުމަތީ ހުއްޓި ހުރެ ތިޔަ އެންމެހާ ބޭފުޅުންނާ މުޚާޠަބް ކުރުމުގެ ފުރުޞަތު މި ލިބުނީ އެހެންވެ. އަދި މި މާހައުލުން އަޅުގަނޑަށް ލިބުނު ކުރިއެރުމާ ކާމިޔާބީއަކީ އެދުވަހު މި ޔުނިވަރސިޓީގެ ދޮރާށިން އެތެރެވެވުން. މި އުއްމަތުގެ ދުސްތޫރުކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ކީރިތި ޤުރުއާނާ، އެ ކީރިތި ފޮތުގެ މޫރިތި އާޔަތްތައް އެ ބަހަކުން ބާވާލެއްވުމަށް އެ އިލާހު އިޚްތިޔާރު ކުރެއްވި ޝަރަފްވެރި ބަސްކަމުގައިވާ ޢަރަބި ބަހަށް އަޅުގަނޑުގެ ހިތުގައި އޮތް ލޯތްބަކީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ އިޚްތިޔާރު ކުރެވުނު ސަބަބު. މި ޔުނިވަރސިޓީގެ ފުރާޅު ދަށަށް ވަދެވުމުން އަޅުގަނޑަށް އިޙްސާސް ކުރެވުނީ މާ ކުރިން ސުރެ ދަންނަ އަދި އާއިލާގެ ފަރުދުންތަކެއް ފަދަ ވަރަށް ގާތް ބައެއްގެ ގާތަށް އާދެވުނު ކަމުގެ އިޙްސާސް. މީ އަޅުގަނޑު ފަދަ އެތައް ދަރިވަރުންނެއްގެ ވެސް އިޙްސާސް. ޔުނިވަރސިޓީގެ އިސްވެރިންނާ އެހެނިހެން ބޭފުޅުންގެ ފަރާތުން ފެންނަ ރިވެތި އަޚްލާގާ ހިނިތުންވުމާ ދަރިވަރުންނަށް އޮންނަ ލޯބީގެ ސަބަބުން މި މާހައުލަށް އަޅުގަނޑުގެ ހިތް ލެނބުނު. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ މެނޭޖްމަންޓާ ސްޓޫޑެންޓް އެފެއާޒް އަދި މީގެ އިތުރުން ޔުނިވަރސިޓީގެ ކޮންމެ ގުނަވަނަކުން ވެސް ބުނެދެނީ ދަރިވަރުންނަށް ކިޔާ މަރުޙަބާޔާ ދަރިވަރުންނަށް އިޖާބަ ދޭން ތައްޔާރަށް ތިބިކަން. އާދެ، އަޅުގަނޑުމެން މިރޭ ފާހަގަކުރަމުން މިގެންދާ ކާމިޔާބީއަކީ އެތައް ބައެއްގެ ޤުރުބާނީއާ އުއްމީދު. ދަސްވެނިވުމުގެ ފޮނި އަރުތައް މިރޭ އަޅުގަނޑުމެން ޙާޞިލް ކުރަމުންދާއިރު، އަގު ވަޒަންކުރަން ޖެހޭ އެތައް ބޭފުޅުންނެއް ވޭ. އެ ބޭފުޅުންނަކީ މިރޭގެ ކާމިޔާބީގެ ސިއްރު. އަޅުގަނޑުމެންނަށް އުނގަންނަވައި ދެއްވުމުގަ ފޫހިކަމެއް ނެތި ވަގުތުތައް ހޭދަކުރެއްވި، އަދި ޢިލްމު ފޯރުކޮށްދިނުމުގަ ހިތްވަރު ކުރެއްވި އަޅުގަނޑުމެންގެ އުސްތާޛުންނާއި އުސްތާޛާއިން. އަޅުގަނޑުމެންނަށް ހިތްވަރު ދެއްވުމުގަ ދެގޮތެއް ނުވާ މައިންބަފައިންނާ އަޅުގަނޑުމެންނަށްޓަކާ ޤުރުބާންވި ޢާއިލާ. ލޮބުވެތި އުސްތާޛުންނާއި އުސްތާޛާއިން، ތިޔައީ ދަރިވަރުންނަށް ޢިލްމު ފޯރުކޮށްދެއްވުމުގައްޔާ ދަރިވަރުންނަށް އެހީތެރިވެވަޑައިގަތުމުގަ ލާމަސީލު މިސާލެއް. ކޮންމެ ވަގުތަކު، ކޮންމެ ސުވާލެއް އަޅުގަނޑުމެން ކުރިނަމަވެސް، އަދި ކިޔެވުމާ އެހެނިހެން ހަރަކާތްތަކުގަ ކޮންމެ އެހީތެރިކަމަކަށް އަޅުގަނޑުމެން ބޭނުންވި ނަމަވެސް، ތިޔަ ލޮބުވެތި މުޙާޟިރުން އެކަމެއް ކޮށްދެއްވަނީ ނުހަނު ލޯތްބާ އިޚްލާޞްތެރިކަމާއެކުކަން ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. އަޅުގަނޑުމެންގެ ޝަކުވާތައް އަޑުއައްސަވާ، އަދި އަޅުގަނޑުމެންނަށް ދަތި ނުވާނެ ގޮތަށް ކްލާހުގެ މަސައްކަތްތަކާ އެސައިންމަންޓްތައްގެ ކަންތައް ހަމަޖައްސަވައި ދެއްވަނީ ނުހަނު އޯގާވެރިކަމާއެކު. ކްލާހުގައްޔާ އަދި ކްލާހުން ބޭރުގަވެސް އުނގެނުމުގެ މަރުޙަލާގެ އިތުރުން ތަފާތު އެކި ހަރަކާތްތަކުގަ ބައިވެރިވުމަށާ އިތުރު ކުރިއެރުންތަކަށް މަގުފަހިކޮށްދެއްވާ އަބަދުމެ ދެއްވާ ހިތްވަރަކީ ތިޔަ ލޮބުވެތި އުސްތާޛުންނާ އުސްތާޛާއިންގެ ހިތުގެ އަޑިން އަޅުގަނޑުމެންގެ ކުރިއެރުމަށް އެދޭކަން ކަށަވަރުވާ ކަމެއް. މިހެންކަމުން ހިފެހެއްޓުމެއް ނެތި ހިތުގެ ޢުމުގުން ތިޔަ ލޮބުވެތީންނަށް ޝުކުރުގެ މުތީތައް ބަރުތީލަ ކުރަން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ އުސްތާޛުންނާ އުސްތާޛާގެ ކިބައިން އަޅުގަނޑަށް ފެނުނު އަދި މި މާހައުލަށް އަޅުގަނޑު ލޯބިޖެހުނު ސަބަބުތައް ކަމުގައިވާ ރީތި ސިފަތަކުގެ ތެރޭގަ ކުރިން މިދެންނެވި އޯގާވެރިކަމާ، ހިނިތުންވުމާ، ހިތްހެޔޮކަމާ، އެހީތެރިކަން ފޯރުކޮށްދެވުމަށް ތައްޔާރަށް ތިއްބެވުން ހިމެނޭ. އެއީ އަދި ކުރިން އަޅުގަނޑުމެން ކިޔަވާ ކްލާހަކުން ބައްދަލުވެފައިވާ އުސްތާޛަކަށް ނުވި ނަމަވެސް، ތަފާތެއް އަޅުގަނޑަށް ފާހަގަނުވާކަން އުފަލާއެކު ފާހަގަކޮށްލަން. ޝައްކެއް ނެތް، މިއީ އަޅުގަނޑުގެ އެކުވެރިން ވެސް ދެބަސް ނުވާނެ ހަގީގަތެއް. ހަމަ އެފަދައިން އަޅުގަނޑުމެންގެ ޑީނުން ދަރިވަރުންނާ މެދު ބަހައްޓަވާ ގާތްކަން ފާހަގަކޮށް ނުލާ ދޫކޮށްލުމަކީ ވެވޭނެ ބޭއިންސާފެއްކަން ޔަގީން. ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ކުއްލިއްޔާ، ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަންގެ މިހާރުގެ ޑީން ޑޮކްޓަރ އާއިޝަތު ޝިނާ އަދި ކުރީގެ ޑީން ޑޮކްޓަރ އާއިޝަތު ރީޝާގެ ނަން ވަރަށް ލޯތްބާއެކު ފާހަގަކޮށްލަން. އަޅުގަނޑުމެންގެ ކޮންމެ ޝަކުވާއެއްވެސް އަޑުއައްސަވާ، އެކަމަށް އަވަސް ހައްލެއް ގެނެސްދެވުމަށް މަސައްކަތްކުރެއްވީ އެއްވެސް ފޫހިކަމެއް ނެތި އޯގާވެރިކަމާއެކު. އެހެންކަމުން ނުހަނު އުފަލާއެކު ޝުކުރުގެ ބަސްތައް ތަކުރާރުކޮށްލަން. އާދެ، މިރޭ ދަސްވެނިވެ މި މަގާމުގަ ހުއްޓި ހުރުމުގަ ކޮންމެވެސް ވަރަކަށް ޖަޒުބާތީ އިޙްސާސްތަކެއްވެސް އެބަ އުތުރި އަރާ. ވޭތުވެދިޔަ ތިން އަހަރުގެ ދިގު މުއްދަތުގަ ކިޔެވުމުގަ އަޅުގަނޑުގެ ވަގުތުތައް ހޭދަކުރި ގޮތް އެންމެ ގާތުން ފެންނާނީ އަޅުގަނޑުގެ އާއިލާޔަށް. ކިޔަވަން ކްލާހަށް އައުމުގެ އިތުރުން ޔުނިވަރސިޓީއިން ހިންގަމުންދާ ތަފާތު ގިނަ އިތުރު ހަރަކާތްތަކާ، އަދި ތަފާތު ފޯރަމްތަކާ، ޖަލްސާތަކާ، އަދި ކުޅިވަރުތަކުގަ ވެސް ވަރަށް ގިނައިން ހަރަކާތްތެރިވެފަވާނެ. މި ހުރިހާ ވަގުތުތަކެއް ހޭދަކުރުމުގަ އަޅުގަނޑުގެ ފިރިމީހާޔާ ލޯބިވާ ދެ ކުދިންގެ ފަރާތުން ލިބުނު އެއްބާރުލުމަށް މި ފުރުސަތުގަ އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އަޅުގަނޑަށް މިއަދު މިހާ ހިސާބަށް އާދެވުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރި ބަޔަކީ އެއީ. ދިރިއުޅުމުގެ ކަންކަމާ ވަޒީފާގެ މަސްއޫލިއްޔަތު އަދާކުރަމުން މި ތިން އަހަރު ހޭދަކުރުންވީ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް. އަޅުގަނޑު ހަނދާނަށް އަންނަނީ މި ދެންނެވި މަސްއޫލިއްޔަތުތައް ނެތި، ހަމައެކަނި ކިޔަވާ ކުއްޖެއްގެ ގޮތުގަ ހުރެ، ރާއްޖޭން ބޭރުގަ މަތީ ތައުލީމު ހާސިލު ކުރުމުގަ މީގެ ކުރިން ހޭދަކުރި ފަސޭހަ ދުވަސްތައް. އެހެން ނަމަވެސް، މިއަދު މި ހުރިހާ މަސްއޫލިއްޔަތުތަކެއް އަދާކުރަމުން، މަތީ ތައުލީމުގެ އިތުރު ދާއިރާއަކުން ހާސިލު ކުރެވުނު ކާމިޔާބީއަށްޓަކާ ﷲ އަށް ޝުކުރުވެރިވަން. ކިތަންމެ ބުރަވެ، ގޮންޖެހުން ބޮޑުވި ނަމަވެސް، ނުގުޑާ އަޒުމެއް އަޅުގަނޑުގެ ހިތުގައިވި. މީ ނުވާނެ ކަމެއް ކަމަށް ދުވަހަކުވެސް ނުދުށުން. އަބަދުވެސް ހިތުގަ އޮތީ ވާނެޔޭ، ކުރެވޭނެޔޭ. އަދި އަޅުގަނޑުގެ އެކުވެރިންނަށްވެސް ދެމުން އައި ނަސޭހަތަކީ އެއީ. ކިޔެވުމަށް އަޅުގަނޑަށް ފުރުސަތު ފަހިކޮށްދިނުމުގަ، ގޭތެރޭގެ މަސައްކަތްތަކާ، އަޅުގަނޑުގެ ލޯބިވާ ދެ ކުދިންގެ ސްކޫލުގެ ކަންކަން ހަމަޖެއްސުމުގަ، އަޅުގަނޑުގެ ފިރިމީހާގެ އެހީތެރިކަން ނިހާޔަތަށް ލިބުނު. އަޅުގަނޑުގެ ދެ ކުދިން އަޅުގަނޑަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ބުނާ ބަސްތައް މިހާރުވެސް ކަންފަތުގަ ހަރުލާފަ އެބަހުރި. އެކުދިންގެ މަންމައަށް ލިބޭ ކޮންމެ ކާމިޔާބީއަކީ އެކުދިންނަށް ލިބޭ އުފަލެއް. ލޯތްބާއެކު އައިސް ބައްދާލާ، މަންމަ ފަދައިން ތިމަންނަމެން ވެސް ވާނަމޭ ބުނާ ވަގުތު، ކުރިއަށް ދިޔުމުގެ އަޒުމު އަޅުގަނޑުގެ ހިތުގަ، އަޅުގަނޑުގެ ކިބައިގަ އިތުރުވޭ. ރޭގަނޑުގެ ނިދި ނަގާލާ، ކިޔެވުމާ އެސައިންމަންޓާ މަސައްކަތްތައް ނިންމުމުގަ އެތައް ރޭތަކެއް ހޭދަކުރެވުނު. މީ އަޅުގަނޑުގެ އެކަނި ޤުރުބާނީއެއް ނޫން. މީ އަޅުގަނޑުގެ ކުޑަކުޑަ އާއިލާވެސް އަޅުގަނޑަށްޓަކާ ވީ ބޮޑު ޤުރުބާނީއެއް. ހަމަ އެހެންމެ އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަ އަޅުގަނޑަށް ދޭ ހިތްވަރާ، އަޅުގަނޑަށް ލިބޭ ކާމިޔާބީގަ އެއްބަނޑު އެއްބަފާ އަޚުންނާ އުޚްތުން ކިޔާ މަރުޙަބާގެ ސަބަބުން އަޅުގަނޑުގެ ހިތްވަރު އާލާވެގެންދޭ. އެހެންކަމުން މިއަދު އަޅުގަނޑުގެ ހިތް ފުރިގެންދަނީ ޝުކުރުން. އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑަށް މިރޭ މި ކުރެވޭ އިޙްސާސަކީ، މިރޭ މި ޙަފްލާއިން ދަސްވެނިވި އެތައް ދަރިވަރުންނެއްވެސް ކުރަމުން އެގެންދާ އިޙްސާސް. އަޅުގަނޑުމެން ހުރިހާ ދަސްވެނިންނަށް މި ލިބުނު ކާމިޔާބީގެ ފަހަތުގަ ލޯބިވާ އާއިލާޔާ ޙަޔާތުގެ ބައިވެރިން ވޭ. އަޅުގަނޑާއެކު އެއް ކްލާހެއްގަ ކިޔެވި އެކުވެރި ޒަމީލުންނާއި ޒަމީލާއިން. އަޅުގަނޑުމެން ވޭތުވެދިޔަ ތިން އަހަރު ވަރަށް އެކުގަ ތަފާތު ގިނަ ތަޖުރިބާތަކެއް ކޮށްފީމު. ކިޔެވުމުގެ އެންމެ ފުރަތަމަ ސެމިސްޓާގަ ކޮވިޑްގެ އާލަމީ ވަބާގެ ސަބަބުން ދުރުގަ ތިބެން ޖެހުނު ނަމަވެސް، އަޅުގަނޑުމެންގެ މެދުގަ އެކުވެރި ގުޅުމެއް އުފެދެމުން އައި. ފުރަތަމަ ސެމިސްޓާގެ ފަހު އިމްތިހާނުން އަޅުގަނޑުމެން ބައްދަލުވީންސުރެ މިއަދާ ހަމަޔަށްވެސް އެ ގުޅުން ދެމެހެއްޓީމު. ކިޔެވުމާ، ކުޅިވަރާ، އަދަބީ ހަރަކާތްތަކާ، އެހެނިހެން އިތުރު ހަރަކާތްތަކުގަ ގުޅިގެން އެތައް ކާމިޔާބީތަކެއް ހާސިލްކޮށްފީމު. އެސައިންމަންޓްތައް ހެދުމާ، ޓެސްޓަށް ތައްޔާރުވުމުގަ ޔުނިވަރސިޓީގެ ބެންޗުތައް އެތައް ދުވަހަކު ފަޅުފިލުވީމު. ގުރޫޕް ސްޓަޑީތަކުގަ ޔުނިވަރސިޓީގަ މުޅި ދުވަސް ހޭދަކުރި ކުރުމާ، ކެންޓީން ފަޅުފިލުވި ހަނދާންތަކާ، ޔުނިވަރސިޓީގެ އިތުރު ހަރަކާތްތަކުގަ ބައިވެރިވުމުގަ މުޅި ޔުނިވަރސިޓީ ދަންނަ ދަރިވަރުންތަކަކަށް އަޅުގަނޑުމެން ވީމު. މި ހުރިހާ ކާމިޔާބީތަކެއް ހާސިލުވުމުގެ ފަހަތުގައިވީ އަޅުގަނޑުމެންގެ މެދުގައި އޮތް ބަދަހި ގުޅުން. އެކަކު އަނެކަކަށް އެހީތެރިވުމުގެ ރޫހު. އެންމެން އެކުގަ ކުރިއަށް ދިޔުމުގެ އަޒުމް. ނަމޫނާ ދަރިވަރުންތަކަކަށް ވުމަށް އަޅުގަނޑުމެންނަށް ނޭނގި ނަމަވެސް ކުރެވުނު މަސައްކަތް. އަޅުގަނޑުގެ ކިޔެވުމުގެ މަރުހަލާގަ ތިޔަ ހުރިހާ އެކުވެރިންގެ ފަރާތުން ލިބުނު އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ މި ޔުނިވާސިޓީއަކީ ދިވެހި ދައުލަތުން ހިންގަވާ ޔުނިވާސިޓީއެއް. މި ޔުނިވާސިޓީގެ ކަންކަމުގަ ދައުލަތުގެ އިސް ބޭފުޅުންނާ ޔުނިވާސިޓީގެ މަސްއޫލުވެރިން ދެއްވާ އަހައްމިޔަތު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މަނިކުފާނު ދިވެހިރާއްޖޭގެ ތައުލީމަށާ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީގެ ކުރިއެރުމަށް އަދި އިސްލާމީ ވަޙުދަތު ދެމެހެއްޓެވުމަށް ދެއްވާ އިސްކަމަށްޓަކާ ހިތުގެ ފުންމިނުން ޝުކުރުގެ ހާރުތައް ބަރުތީލަކުރަން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީގެ މި ހިޔާވަހިކަމުގެ ދަށުން މިރޭ ދަސްވެނިވެ ނިމޭއިރު، އަޅުގަނޑު ގަބޫލުކުރަނީ، މި މާހައުލަކީ އިސްލާމް ދީނަށާ، އިސްލާމީ ތައުލީމަށް އަދި ޤައުމުގެ ކުރިމަގަށް އެންމެ ފުރިހަމަ ތަރުބިޔަތެއް ދެވޭނެ މާހައުލު ކަމަށް. އަދި އަޅުގަނޑުގެ ނަސޭހަތަކީ، މި މާހައުލުން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި ފިލާވަޅުތައް ޢަމަލީ މައިދާނުގަ ދައްކާ، މީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީން ދަސްވެނިވެފައިވާ ފަޚުރުވެރި ދަރިވަރެއްކަން ސާބިތުކޮށްދެވޭ ފަދަ ތަފާތެއް އަޅުގަނޑުމެން ހުރިހާ ދަސްވެނިން ވެސް ދެއްކުން. އަޅުގަނޑުގެ ދުޢާއަކީ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީ ހިންގެވުމުގަ ހުންގާނުގަ ތިއްބެވި ވެރީންނަށް ސާބިތުކަން ދެއްވާ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީއަށް ފާގަތި ދުވަސްތަކެއް ދެއްކެވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޝަފީނާޒް ނާސިރް. މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ކަމަކީ، ދިވެހިރާއްޖޭގެ މަތީ ތައުލީމްގެ މަރުކަޒަކުން ފުރަތަމަ ފަހަރަށް ބޭފުޅަކަށް އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ޝަރަފު މިރޭ އަރުވާކަން. މިހާރު މި މާލަމަށް އެ ވަދެވަޑައިގަންނަވަނީ، އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ޝަރަފު މިރޭ އެރުވުމަށް ހަމަޖެހިފައިވާ މާފަންނު ޠައިބާ ފަޟީލަތުއް ޝޭޚް އިސްމާޢީލް މުޙައްމަދު. ދެން އޮންނާނީ އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ޝަރަފު އެރުވޭ ފަޟީލަތުއް ޝޭޚް އިސްމާޢީލް މުޙައްމަދުގެ ޢިލްމީ ޚިދުމަތާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ރިޕޯޓެއް ހުށަހެޅުން. ބައްލަވާލައްވާ. ފަޟީލަތުއް ޝޭޚް އިސްމާޢީލް މުޙައްމަދު. މީލާދީން 1935 ވަނަ އަހަރު އޭރު ފާފަތޮޅުގެ ރަށެއްގެ ގޮތުގަ އޮތް މިހާރުގެ ދާލު މީދޫ ބިލެއްގެއަށް އުފަންވެވަޑައިގެންނެވި ފަޟީލަތުއް ޝޭޚް އިސްމާޢީލް މުޙައްމަދަކީ ދިވެހިރާއްޖޭގަ އުފެދުނު ޚިދްމަތްތެރި ދީނީ ޢިލްމުވެރިންގެ ތެރެއިން ވެސް އަރާ ހުންނެވި ބޭފުޅެއް. އެންމެ ފުރަތަމަ ޝޭޚް އިސްމާޢީލް ތަޢުލީމް ޙާޞިލް ކުރެއްވީ އުފަން ގޭގަ. މީދޫގަ ވިދާ ބަބުޅަމުންދާ ތުއްތު ދަރިވަރަކު ރަށުގެ ވެރިންނަށް ފާހަގަ ކުރެވުމުގެ ނަތީޖާގެ ގޮތުން، ފާފަތޮޅުގެ އޭރުގެ ވެރިރަށް މަގޫދޫގަ ހުންނަ އަތޮޅުގެ މަދަރުސާއަށް ކިޔަވަން ދިޔުމުގެ ނަސީބު ލިބުނު. މަގޫދޫ މަދަރުސާގަ ހޭދަކުރި ތިން އަހަރުގެ ތެރެއިން ފަހު ދެ އަހަރު ވިދިވިދިގެން މަދަރުސާއިން އެއްވަނަ ހޯއްދެވި ދެ ދަރިވަރުންގެ ތެރޭގަ ހިމެނިވަޑައިގެންނެވި. ފަހު އަހަރުގެ ނަތީޖާ ފާޅުކުރި ރޭ، އޭރު ފާފަތޮޅުގެ ވަކީލާ އަތޮޅުވެރިޔާ ނިންމެވީ އެ ދެ ދަރިވަރުންގެ ތެރެއިން ޤުރުއަތުން ހޮވޭ ދަރިވަރަކު އިނާމު ބަލާ މާލެ ދިޔުމަށް. އިނާމަކީ މާލޭގަ ކިޔަވަން ހުރުމުގެ ފުރުޞަތު. ޤުރުއަތުން އެ ފުރުޞަތު ލިބުނީ ތުއްޕުޅު އިސްމާޢީލަށް. މާލޭގަ ޝޭޚް އިސްމާޢީލް ބެހެއްޓެވީ، ރަށްރަށުން ތަޢުލީމް ޙާޞިލްކުރުމަށް މާލެ އަންނަ ކުދިން ބޭތިއްބެވުމަށް ޚާއްޞަކޮށްފައިވާ ދަނާލު ދާރުލް އިޤާމާގަ. ތަޢުލީމް ޙާޞިލް ކުރެއްވުމަށް ހަމަޖެހުނީ މަޖީދިއްޔާ ސްކޫލުން. މަޖީދިއްޔާ ސްކޫލު ނިންމެވުމަށްފަހު އެންމެ ފުރަތަމަ ވަޒީފާ އަދާކުރެއްވީ އޭރުގެ ވުޒާރަތު ތިޖާރާ ވައްތައްމީނުގަ. ނަމަވެސް، އެހެން މީހުންނަށް ޢިލްމު އުނގަންނައިދެއްވުމަށް ހިތްޕުޅުގައި ލޯބީގެ އިންތިޒާރު ނިމުމަކަށް އައީ، މަޖީދިއްޔާ ސްކޫލްގެ މުދައްރިސެއްގެ މަގާމަށް ކުރިމަތިލައްވާ ހޮވިވަޑައިގަތުމާއެކުގަ. އެކުއެކީގަ ކަހަލަ ގޮތަކަށް ޕާޓް ޓައިމް މުދައްރިސެއްގެ ގޮތުގަ އަމީނިއްޔާ ސްކޫލްގަވެސް ކިޔަވައިދެއްވި. މަތީ ތަޢުލީމަށް އޮތް ޝައުގުވެރިކަމުގެ ސަބަބުން މުދައްރިސެއްގެ ގޮތުގަ ކުރެއްވި މަސައްކަތްޕުޅުން ހޯއްދެވި ފައިސާ އެއްކުރައްވާ، ދީނީ ތަޢުލީމް އުނގެނިވަޑައިގަތުމަށްޓަކާ އިންޑިއާއަށް ވަޑައިގަތުމަށް ނިންމެވި. 1959 ވަނަ އަހަރު އިންޑިއާއަށް ވަޑައިގެންނެވުނީ ދިގު ކަނޑުދަތުރަކަށްފަހު އެއްމަހާ ހަފްތާއެއް ފަހުން. މިހާރުގެ ޓަމިލް ނާޑޫގެ ޢުމަރު އާބާދުގެ ޖާމިޢާ ދާރުއްސަލާމަށް ބަހެއްގަ ވަޑައިގެންނެވި. މިއީ މިހާރު 101 އަހަރު ވެފަވާ ބޮޑު ޔުނިވަރސިޓީއެއް. ޝައިޚް އިސްމާޢީލް ޖާމިޢާ ދާރުއްސަލާމުގަ ހަތް އަހަރު ކިޔަވާ ވިދާޅުވުމަށްފަހު، އެ ޔުނިވަރސިޓީއާ ވަކިވެވަޑައިގެންނެވީ 1967 ވަނަ އަހަރު. ޑިގްރީއަށް ކިޔަވާ ވިދާޅުވުމަށްޓަކާ މަދީނާ އިސްލާމިކް ޔުނިވަރސިޓީއަށް ވަޑައިގެންނެވީ އޭގެ ފަހުން. މަދީނާ އިސްލާމިކް ޔުނިވަރސިޓީގަ ޝޭޚް އިސްމާޢީލް ކިޔަވާ ވިދާޅުވުމަށް ހަމަޖެހުނީ ކުއްލިއްޔަތުއްދަޢުވާ ވަލް އުޞޫލުއްދީންގަ. ގަދަ ހިތްވަރާއެކު ކުރެއްވި މިންނަތުގެ ނަތީޖާގެ ގޮތުން ހަތަރު އަހަރު ދުވަހުން ޑިގްރީ ޙާޞިލްކޮށް ދަސްވެނިވެވަޑައިގަތީ 1972 ވަނަ އަހަރު. ހަމަ އެ އަހަރު އެ ޔުނިވަރސިޓީގަ ޓީޗިން މެތޮޑޮލޮޖީސްގެ ތިން މަސް ދުވަހުގެ އިތުރު ކޯހެއް ފުރިހަމަ ކުރެއްވި. މަދީނާ ޔުނިވަރސިޓީން ޑިގްރީ ޙާޞިލް ކުރައްވާ މާލެ ވަޑައިގެންނެވިއިރު، ޝޭޚް އިސްމާޢީލް ވެވަޑައިގަތީ މަދީނާ ޔުނިވަރސިޓީން ޑިގްރީ ޙާޞިލް ކުރެއްވުމުގެ ޝަރަފު އެންމެ ފުރަތަމަ ލިބިވަޑައިގެންނެވި ދިވެހި ދަރިވަރުގެ ގޮތުގަ. މަދީނާ ޔުނިވަރސިޓީގަ ކިޔަވާ ވިދާޅުވާން ފެށިތާ ތިން އަހަރު ވުމާ ގާތްވެފަ ވަނިކޮށް، އެ އަހަރު ޙައްޖުވުމަށް ސައުދީ އަރަބިއްޔާއަށް ވަޑައިގެންނެވި ޕާކިސްތާނުގެ ޖާމިޢާ ސަލަފިއްޔާގެ އޭރުގެ ރައީސް މިޔާން ފަޟުލުލް ޙައްޤުއާ ޝޭޚް އިސްމާޢީލާ އައްޝޭޚް ޙުސައިން ޔޫސުފް ބައްދަލުކުރައްވާ، ދިވެހި ކުދިންނަށް ޖާމިޢާ ސަލަފިއްޔާގަ ކިޔެވުމުގެ ފުރުޞަތު ދެއްވުން އެދިވަޑައިގަތުމުން މިކަމަށް އޭނާ ވަގުތުން އިޖާބަ ދެއްވެވި. އެ އަހަރުގެ އެކަޑަމިކް ޗުއްޓީގަ ޝޭޚް އިސްމާޢީލާ އައްޝޭޚް ޙުސައިން ޔޫސުފާ ދެ ބޭފުޅުން މާލެ ވަޑައިގެން ޕާކިސްތާނަށް ދަރިވަރުން ކިޔެވުމަށް ފޮނުއްވުމުގެ އިންތިޒާމްތައް ހަމަޖައްސަވަން ފެއްޓެވި. ފުރަތަމަ ދަތުރުގަވެސް ރާއްޖޭން ޖުމްލަ 25 ކުދިން ފޮނުއްވުމުގެ ކަންކަން އިންތިޒާމް ކުރެއްވި. ފައިސަލް އާބާދުގެ ޖާމިޢާ ސަލަފިއްޔާއަށް ދެބޭކަލުން ވަޑައިގެން، އެ ޔުނިވަރސިޓީގެ ރައީސާ ބައްދަލުކުރައްވާ ދިވެހި ދަރިވަރުންގެ ކަންކަން އިންތިޒާމް ކުރެއްވި. ޝޭޚް އިސްމާޢީލްގެ އެހީތެރިކަން ލިބިގެން ޕާކިސްތާނުގެ އެކި ޔުނިވަރސިޓީ ކޮލެޖްތަކުން ކިޔެވި ދިވެހި ދަރިވަރުންގެ އަދަދު 100އަށްވުރެ މާ ގިނަވާނެ ކަމަށް ޝޭޚް އިސްމާޢީލް ވިދާޅުވޭ. މިކުދިންގެ ތެރޭގަ ރާއްޖޭގެ މަޝްހޫރު ޢިލްމުވެރިން ތިބިކަން ފާހަގަކުރެވޭ. މީގެ ތެރެއިން ފާހަގަކުރެވޭ ބައެއް ދަރިވަރުންގެ ތެރޭގަ ޑޮކްޓަރ ޢަބްދުލް މަޖީދު ޢަބްދުލް ބާރީ، ޑޮކްޓަރ ޢަލީ ޒާހިރު، ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޢަބްދުއްރަޙްމާން، ޑޮކްޓަރ އަޙްމަދު ޒާހިރު، ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިޔާ މޫސާ، ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް، ޑޮކްޓަރ އާދަމް ޝަމީމް، ޑޮކްޓަރ މުޙައްމަދު ޤުބާދު އަބޫބަކުރު، ޑޮކްޓަރ ޢަބްދުﷲ ޖަމީލް، ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދު، ޑޮކްޓަރ ޙަސަން ސަޢީދު، އައްޝައިޚް މުޙައްމަދު ލަޠީފް، އައްޝައިޚް އަޙްމަދު ފާރޫޤް މުޙައްމަދު، އައްޝައިޚް ޝުޢައިބް ޢަބްދުއްރަޙްމާން، އަލްއުސްތާޛް އަޙްމަދު ފާއިޒް ޙުސައިން، އައްޝައިޚް ފައްޔާޒް ޢަލީ މަނިކު، އައްޝައިޚް ޢަބްދުﷲ މުޙައްމަދު އިބްރާހިމް، އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން، އައްޝައިޚް އަޙްމަދު ސަލީމް، އައްޝައިޚް ޙުސައިން ރަޝީދު އަޙްމަދު، އައްޝައިޚް މުޙައްމަދު ރަޝީދު އިބްރާހިމް ރަޝީދު ފަދަ އެތަކެއް ޢިލްމީ ދިވެހި ދަރިން ހިމެނޭ. މަދީނާ ޔުނިވަރސިޓީން ދަސްވެނިވެވަޑައިގަތުމަށްފަހު މާލެ ވަޑައިގެން ދިވެހި ކުދިންނަށް ޢަރަބި ބަހުން އިސްލާމް ދީން އުނގަންނައިދޭން މަދްރަސާ ޠައިބާގެ ނަމުގަ މަދްރަސާއެއް އުފެއްދެވީ މަޝްހޫރު ވިޔަފާރިވެރިޔާ ދިއްދޫ އިބްރާހިމް ކަލޭގެފާނުގެ ވެސް ދީލަތި އެހީތެރިކަމާ އެކުގަ. މާފަންނު މަސްޖިދު ޙަސަން ޢިއްޒުއްދީން ޠައިބާ މިސްކިތް މިހާރު ހުރި ބިމުގަ އޭރު ބިނާކުރެވި މި ސްކޫލް ވެގެންދިޔައީ މިއަދުގެ ވަރަށް ގިނަ އަދަދެއްގެ ޢިލްމުވެރިންގެ އެންމެ ފުރަތަމަ ޢިލްމީ ހިޔާވަހި ކަމުގަ. ސްކޫލްގަ ކިޔަވައިދޭން ފެށިތާ އަހަރެއް ފަހުން މަދީނާ ޔުނިވަރސިޓީ ނިންމަވާ ޝޭޚް ޙުސައިން ޔޫސުފް މާލެ ވަޑައިގެން ސްކޫލް ހިންގެވުމުގަ ޢަމަލީ ގޮތުން ބައިވެރިވެވަޑައިގަތް. އަދި ފަހުން ޝޭޚް ޢުސްމާން ޢަބްދުﷲ ވެސް ޢަމަލީ ގޮތުން އުޅުއްވި. ޠައިބާ ސްކޫލްގަ ކިޔަވައިދެއްވި މުދައްރިސުންގެ ތެރޭގަ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމާ، ފަޟީލަތުއް ޝޭޚް ޙުސައިން ޢަބްދުއްރަޙްމާން ފަދަ އަލް އަޒްހަރު ޔުނިވަރސިޓީން ކިޔަވާ ވިދާޅުވެގެން ވަޑައިގެންނެވި ޢިލްމުވެރިން ވެސް ހިމެނޭ. މި ސްކޫލްގެ ފުރަތަމަ އަހަރުވެސް 200 ކުދިން ތަޢުލީމް ޙާޞިލް ކުރެއްވި. ކާމިޔާބު ކަމާއެކު ޢަރަބި އިސްލާމީ ތަޢުލީމް އުނގަންނައިދެމުން ދަނިކޮށް، އޭރުގެ ސަރުކާރުން ޝޭޚް އިސްމާޢީލްގެ އަތްޕުޅުން ޠައިބާ ސްކޫލް ނަންގަވާ ސަރުކާރުގެ ދަށަށް ގެންނެވި. ޝޭޚް އިސްމާޢީލް ހަމަޖެއްސެވީ ބްރީޗް އޮފް ލޯގެ ގާޒީ ކަމަށް. ނަމަވެސް، އެ ސްކޫލްގަ ކިޔަވައިދިނުމުގެ ކަންކަން ވެސް ކުރިއަށް ގެންދެވި. އަދި ފަހުން މާވެޔޮ މިސްކިތުގެ އިމާމު ކަމަށް ވެސް ހަމަޖެއްސެވި. ޝޭޚް އިސްމާޢީލަކީ ޙަވާލުކުރެވޭ ޒިންމާގަ ތެދުވެރިވުމާ ނަޒާހަތްތެރިވުމުގަ އެފަދަ ދެވަނައެއް ނެތް ނަމޫނާއެއް. ޝޭޚް ގާޒީކަމުގަ ހުންނަވަނިކޮށް، ދައުލަތުން ދަޢުވާކުރެއްވި މައްސަލައެއްގަ ދައުލަތުން ހުށަހެޅި ދަޢުވާޔާ އެއްކޮޅަށް ޙުކުމް ކުރެއްވުމަށް ދަތިފުޅުވެގެން، އޭރުގެ ޖަސްޓިސް މިނިސްޓަރު އަލްއުސްތާޛް މޫސާ ފަތުޙީގެ އަރިހަށް ގޮސް ދެންނެވީ، ދަޢުވާޔާ އެއްގޮތަށް ނިންމުމާމެދު އަޅުގަނޑު ﷲ އަށް ބިރުވެތިވަމޭ. މިފަދައިން މި މައްސަލާގަ އެންމެފަހުން ޝޭޚު ނިންމެވީ މަގާމުން ވަކިވުމަށް. އަމިއްލަފުޅު އިސްނެންގެވުމާއެކު، އައްޝޭޚް ޙުސައިން ޔޫސުފްގެ ވެސް އެހީތެރިކަމާއެކު އުފެއްދެވި އިސްލާމީ ސްކޫލެއް ސަރުކާރަށް ނެންގެވުމާ، ޝަރީޢަތުގެ ކަންކަން ހިނގަމުންދާ ގޮތުން ގާޒީކަމުގެ މަގާމުން ވަކިވެވަޑައިގަތުމުން، މި ދަނޑިވަޅުގަ އެންމެ ރަނގަޅުވާނީ ރާއްޖޭން ބޭރުގަ ދީނީ ދަޢުވަތު ފެތުރުމުގަ، އެހެންނަމަވެސް ދިވެހި ދަރިވަރުންނަށް ޚިދްމަތް ކުރެވޭ ފަދަ ވަޒީފާޔަކަށް ބަދަލުވުން ކަމަށް ދެކެވަޑައިގެން، ސައުދީ އަރަބިޔާގެ އޭރުގެ މުފްތީ އައްޝޭޚް ޢަބްދުލް ޢަޒީޒް ބިން ބާޒްގެ ބެއްލެވުމުގެ ދަށުން ހިނގަމުންދިޔަ ދާރުލް އިފްތާ ވައްދަޢުވަތު ވަލް އިރުޝާދުގެ ދާޢީ އަދި މުދައްރިސެއްގެ މަގާމުގަ ޕާކިސްތާނުގެ ޖާމިޢާ ސަލަފިއްޔާގެ ވަޒީފާޔަށް ވަޑައިގެންނެވި. ޕާކިސްތާނުގަ ދީނީ ޢިލްމު އުނގެންނަވާ ދެއްވުމަށާ މިސްކިތްތަކުގަ ދަރުސް ދެއްވުމުގެ ބުރަ މަސްއޫލިއްޔަތާ އެކުވެސް، ޝޭޚް އިސްމާޢީލް އެންމެ އިސްކަމެއް ދެއްވި އެއްކަމަކީ، ޕާކިސްތާނުގަ ތަޢުލީމް ޙާޞިލް ކުރާ ދިވެހި ދަރިވަރުންނަށް ޚިދްމަތް ކުރެއްވުން. އެމްއެޗްއޭގެ ބާނީ މަރޮށި ޙުސައިން ޢަބްދުﷲ ޙުސެންބެގެ އަމިއްލަފުޅު ޚަރަދުގަ ޝަވިޔަނިއަތޮޅުގެ ރަށްތަކުން ޕާކިސްތާނަށް ކުދިން ފޮނުއްވި ދުވަސްވަރުގަ ޕާކިސްތާނުގަ އެކުދިންގެ ކަންކަން ބެލެހެއްޓެވުމުގެ ބޮޑު ޒިންމާއެއް ޝޭޚް އިސްމާޢީލް ނެންގެވި. ޝޭޚުގެ އަމިއްލަފުޅު ޚަރަދުގަވެސް ކަންކަން ހަމަޖައްސަވާ ދެއްވާ، ދަރިވަރުންނަށް ދަތިވާ ކޮންމެ ކަމެއްގަވެސް މަދަދުގާރަކަށް ވެވަޑައިގެންނެވި. ޢިލްމު ފެތުރުމަށްޓަކާ ޝޭޚް އިސްމާޢީލް ކުރެއްވީ އެހާ ފަސޭހަ ދަތުރެއް ނޫން. ޝޭޚްގެ މަސައްކަތްޕުޅަށް އެކި ފަހަރުތަކުގަ ވަރަށް ބޮޑެތި ފިއްތުންތައް ކުރިމަތިވި. ބައެއް ފަހަރުތަކުގަ ފުލުސް އޮފީހަށް ގެންދަވާ ސުވާލު ކުރޭ. އަދި ދެތިން ފަހަރު ގޭ ބަންދުގަވެސް ހުންނަވަން ޖެހިވަޑައިގަތް. 2004 ވަނަ އަހަރު ރާއްޖެ ވަޑައިގެން ދީނީ ދަޢުވަތު ފެތުރުމުގެ ހުއްދައަށް އެދިވަޑައިގަތުމުން، އެ ހުއްދަ ދިނުމަށް ސަރުކާރުން އިޢުތިރާޒު ކުރުމުން ދެންވެސް ހިތްވަރު ދެރަ ނުކުރައްވާ، ޝޭޚް ކުރައްވަން ފެއްޓެވީ ޢިލްމީ މަސައްކަތްޕުޅެއް. މިގޮތުން ދީނީ އެކިއެކި ފޮތްތައް ދިވެހި ބަހަށް ތަރުޖަމާ ކުރައްވާ ޝާއިޢު ކުރައްވަމުން ގެންދެވި. މިހާތަނަށް 40 ފޮތް ވަނީ ޝާއިޢު ކުރައްވާފަ. ޢުމުރުން ދުވަސްވުމާއެކުވެސް މިހާރުވެސް އެގެންދަވަނީ މަދީނާގެ ފަހުދު ރަސްގެފާނު މުޞްޙަފް ޗާޕްޚާނާއިން ޝާއިޢުކޮށްފައިވާ ޤުރުއާން ތަފްސީރު ފޮތެއްކަމުގަވާ އައްތަފްސީރު މުޔައްސަރުގެ ދިވެހި ތަރުޖަމާ އެއްކޮށް ނިންމަވާ، 22 ފޮތެއްގެ މުރާޖަޢާވެސް ނިންމަވާ، ދެބައިކުޅަ އެއްބައި ފޮތް ޗާޕް ކުރުމުގެ ހުއްދަ އިސްލާމިކް މިނިސްޓްރީން މިހާރު ވަނީ ދީފަ. ފަޟީލަތު ޝޭޚް އިސްމާޢީލް މުޙައްމަދަކީ ދިވެހި ޤައުމު އުފެއްދި މޮޅު ޢާލިމެއް. ދީނީ ކަންކަން މީހުންނަށް އޮޅުންފިލުވާ ދެއްވި ދޫފަސޭހަ ދާޢީއެއް. އެތައް ސަތޭކަ ދަރިވަރުންތަކަކަށް ޢަރަބި އިސްލާމީ ތަޢުލީމް އުނގަންނަވާ ދެއްވި މޮޅު އުސްތާޒެއް. ޢިލްމުވެރި ގަލަންކޮޅެއްގެ ވެރި މުޞައްނިފެއް. މާލީ ގޮތުންނާ ވަސީލަތުގެ ގޮތުން އަގު ނުކުރެވޭނެ ޚިދްމަތް ފޯރުކޮށްދިން މަދަދުވެރިއެއް. އެތައް ދިވެހި ދަރިވަރުންތަކަކަށް ޤައުމުން ބޭރުގަ މަގު ދައްކަވާ ދެއްވި ޚިދްމަތްތެރިއެއް. ހުދު ހެދުންކޮޅެއްގަ އަބަދުވެސް ހުންނަވާ ވަރަށް ސާދާ ރަޙްމަތްތެރި މިޒާޖެއްގެ ވެރި ޝޭޚް އިސްމާޢީލަކީ ދިވެހި ޢިލްމުވެރިންގެ ޝޭޚް ސާހަބް. އެމަނިކުފާނުގެ ޢިލްމީ ބަގީޗާގަ މީގެ ބައި ގަރުނު ކުރިން ފެށިގެން އިންދެވި މުޑުވައްތަކުން ފޮޅުނީ މުޅިންވެސް ކުލަ ރީތި ވަސްމީރު މާތައް. ހެދި ފޯދުނީ މޭވާ އަޅާ އަދި ހިޔާދޭ ބޮޑެތި ގަސްތައް. ބައި ގަރުނަށްވުރެ ގިނަ އަހަރު ވަންދެން ޝޭޚް އިސްމާޢީލް ދިވެހި ރައްޔިތުންގެ ދީނީ ހޭލުންތެރިކަމަށާ އިސްލާމީ ޢިލްމު ފެތުރުއްވުމަށް ކުރެއްވި އަގުނުކުރެވޭ ޚިދްމަތް މި ޔުނިވަރސިޓީން ބަލައިގަނެ އެމަނިކުފާނަށް އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ޝަރަފު މިރޭ މި އަރުވަނީ ފަޚުރުވެރިކަމާއެކުގަ. ވަކިން ޚާއްޞަކޮށް ދިވެހިރާއްޖޭގެ މަތީ ތަޢުލީމުގެ މަރުކަޒަކުން އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ޝަރަފު އަރުވާ އެންމެ ފުރަތަމަ ބޭފުޅަކީ ޝޭޚް އިސްމާޢީލް ކަމުގަ ވުމަކީ، އެމަނިކުފާނަށާ ޢާއިލާއަށް އަދި އެމަނިކުފާނުގެ ދަރިވަރުންނަށާ މުޅި ޔުނިވަރސިޓީއަށް ވެސް ލިބޭ ނުހަނު ބޮޑު ޝަރަފެއް. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ އޮނަރަރީ ޑޮކްޓަރޭޓް އެރުވުމާ ގުޅޭ ޔުނިވަރސިޓީ މަޖިލީހުގެ ޤަރާރު އިއްވުން. ޤަރާރު އިއްވަވައި ދެއްވާނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު ޙުސައިން. ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު ޙުސައިން. بسم الله الرحمن الرحيم. الحمد لله الذي علم بالقلم، علم الإنسان ما لم يعلم. والصلاة والسلام على نبي الأكرم، نبينا ومعلمنا محمد صلى الله عليه وسلم وعلى آله وصحبه وسلم. ދީނީ އެއްބައިވަންތަކަމާ ގައުމީ ވަޙްދަތުގެ ގެއުގަނޑުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ތަޢުލީމާ ސަޤާފަތް ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށާ އިސްލާމީ ނަޒަރިއްޔާތުތަކުގެ ރޫޙާ އެއްގޮތަށް މަސައްކަތް ކުރުމަކީ މި ޔުނިވަރސިޓީގެ ގާނޫނީ މަޤްޞަދަކަށް ވީހިނދު، ޢާއްމުކޮށް ޢިލްމާ ހުނަރު ޙާޞިލްކޮށް، އިސްލާމީ ޢިލްމާ މަޢުރިފާ ސަޤާފަތް އިތުރުކޮށް ފުޅާކުރުމާ، ސަނަދުތަކާ އެވޯޑްތައް ދިނުމަކީ ޔުނިވަރސިޓީގެ ޤާނޫނީ މަސްއޫލިއްޔަތަކަށް ވީހިނދު، އިސްލާމީ ޢިލްމު ދިވެހި ރައްޔިތުންނަށް އުނގަންނައި ދިނުމަށާ، އިސްލާމީ ދަޢުވަތު ފެތުރުމަށާ، ދީނީ ފޮތް ޝާއިޢު ކުރެއްވުމަށާ، ޢިލްމުވެރިން ބިނާކުރުމުގަ ބައި ޤަރުނަށްވުރެ ގިނަ ދުވަހު ކުރައްވާފައިވާ އަގުހުރި ޚިދްމަތުގެ އަގު ވަޒަންކޮށް، އަގު ވަޒަން ކުރުމަށް ނިންމާފައިވާތީ، ޤާނޫނު ނަންބަރު 11/200/2015، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ ޤާނޫނު އިންސާނީ އޮނަރަރީ ޑޮކްޓަރޭޓް އެވޯޑް ކުރުމުގެ އުސޫލުގެ ދަށުން ޔުނިވަރސިޓީ މަޖިލީހަށް ލިބިފައިވާ ބާރުތަކުގެ ދަށުން މާފަންނު ޠައިބާ ފަޟީލަތުއް ޝައިޚް އިސްމާޢީލް މުޙައްމަދަށް އޮނަރަރީ ޑޮކްޓަރ ދަޢުވާ އިން އުސޫލުއްދީނުގެ ޝަރަފް އަރުވާފި. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ޗާންސެލަރ. ދެން އޮންނާނީ މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ވަގުތުކޮޅު. އާދެ، އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ޝަރަފް އެރުވުން. ފަޟީލަތުއް ޝޭޚް އިސްމާޢީލް މުޙައްމަދަށް އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ޝަރަފް އަރުއްވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގަންނަވާނީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ އަދި ވައިސް ޗާންސެލަރ. އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ޝަރަފް ލިބިވަޑައިގެންނެވި ފަޟީލަތުއް ޝޭޚް އިސްމާޢީލް މުޙައްމަދަށް މަރްޙަބާޔާ މުބާރަކްބާދީ އަރިސްކުރަން. އާދެ، ދެން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ޖަލީސުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް އެދި. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އިސްލާމިކް ޔުނިވަރސިޓީގެ ޗާންސެލަރ އަދި ވައިސް ޗާންސެލަރ، ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ، ޔުނިވަރސިޓީގެ އިސްވެރިން، މަޖިލިސްގެ މެމްބަރުން، ޔުނިވަރސިޓީގެ އެންމެހާ މުދައްރިސުންނާ އެންމެހާ ހީވާގި މުވައްޒަފުން، މިރޭ އެބަޔަކަށް ޚާއްޞަ ކުރެވިގެންދާ ދަސްވެނިވި އެންމެހާ ދަރިވަރުންނަށް، އެ ދަރިވަރުންގެ ބެލެނިވެރިން، އަދި މިރޭ ވަރަށް ޚާއްޞަ ތާރީޚީ އެވޯޑެއް އެރުވިގެން ދިޔަ، އޮނަރަރީ ޑޮކްޓަރޭޓް އެރުވިގެން ދިޔަ ފަޟީލަތުއް ޝޭޚް އިސްމާޢީލް މުޙައްމަދު. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އެންމެހާ ޖަލީސުން، އަދި މި ޖަލްސާ ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ވަރަށްވެސް އުފާވެރި، ވަރަށްވެސް ތާރީޚީ ރޭ. ތިޔައިން ކޮންމެ ދަސްވެނިއެއްގެ ޙަޔާތުގަ މިރެއަކީ ވަރަށް ބޮޑު ކަމެއް ޙާޞިލް ކުރެވިގެން ދިޔަ މުހިއްމު ރޭ. އެކިއެކި ޑިގްރީ ޕްރޮގްރާމްތައް، އެކިއެކި ސެޓްފިކެޓް ޕްރޮގްރާމްތައް ނިންމަވާ، އޭގެ އުފާވެރިކަން ލިބިގެން ދިޔަ ރޭ. އާދެ، އެގޮތުން އެންމެ ފުރަތަމަވެސް އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ތާރީޚީ އެވޯޑް ލިބިވަޑައިގެންނެވި ފަޟީލަތުއް ޝޭޚް އިސްމާޢީލް މުޙައްމަދަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން މަރްޙަބާޔާ ތަހުނިޔާ އަރިސްކުރަން. އަދި ހަމައެއާއެކީގަ މާސްޓަރސް އަދި ޑިގްރީ އަދި އެކިއެކި ލެވެލްތަކުގެ ސެޓްފިކެޓްތައް ހޯއްދެވި، ޙާޞިލް ކުރެވި ހުރިހާ ގްރެޖުއޭޓުންނަށް އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން މަރްޙަބާޔާ ތަހުނިޔާ އަރިސްކުރަން. އަދި އެކިއެކި ވަނަތައް، އެކްސެލެންސް އެވޯޑަށް އެކިއެކި މަތީ ވަނަތައް ހޯއްދެވި ދަރިވަރުންނަށް ވެސް އެކަމުގެ އުފަލުގަ ބައިވެރިވެ ތަހުނިޔާ ދަންނަވަން. އާދެ، މިކަމުގަ މި ވަނަތަކާ މި ކަންކަން ޙާޞިލް ކުރުމުގަ ތިބޭފުޅުން ތިޔަ ދަރިވަރުން އަދި ދަރިވަރުންގެ ޓީޗަރުންނާ ޔުނިވަރސިޓީގެ އިސްވެރިންނާ ބެލެނިވެރިންނާ ވަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފަ. އެ މަސައްކަތްތަކުގެ ފޮނި މީރުކަން އިރާދަކުރެއްވިއްޔާ މިރޭ ޙާޞިލްވެގެން އިޙްސާސްވެގެން މިދަނީ. އާދެ، އަޅުގަނޑު މިވަގުތު ބޭނުންވަނީ ތިބޭފުޅުންނަށް ސުވާލެއް، ތިބޭފުޅުންގެ ހިތުގަ ސުވާލެއް އުފެއްދުމަށް ދަންނަވަން. ސަބަބަކީ، އަޅުގަނޑުމެން މިފަދަ މުހިއްމު ކަމެއް ޙާޞިލްވެގެން ދާއިރުގަ، ވާހަކަ ދެކެވޭ، އެކަމާ ބެހޭގޮތުން ދެކެވިގެން ދާއިރުގަ، މި ފަދަ މުހިއްމު މަސައްކަތެއް ކުރެވި، ތަޢުލީމް ޙާޞިލް ކުރެވި، ނަތީޖާ ލިބިގެން ދާއިރު، އަޅުގަނޑުމެންގެ ސިކުނޑިން ވިސްނަން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. އެ ސުވާލަކީ، އަޅުގަނޑުމެން ތިޔަ ލޮބުވެތި ދަރިވަރުން އެހާ ބުރަ މަސައްކަތެއް ކޮށްގެން، ތަޢުލީމު ޙާޞިލްކޮށްގެން، ޢިލްމު އުނގެނިގެން ނުކުތުމުން، ކޮބާތޯ ތިޔައިން ކޮންމެ ލޮބުވެތި ދަރިވަރެއް ދަސްވެނިއެއްގެ ޒިންމާއަކީ އަދި މަސްއޫލިއްޔަތަކީ؟ ޢިލްމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ އެއްޗެއް. ޙާޞިލް ކުރަނީ ބުރަ މަސައްކަތުން. އެ ޢިލްމު އެކި ދާއިރާތަކުން ޙާޞިލް ކުރުމުން ބޮލުގަ އެޅިގެން އެދަނީ ވަރަށް ބޮޑު ޒިންމާއެއް. އެއީ އަޅުގަނޑު ތިބޭފުޅުން ގާތުގަ މި އެދޭ ކަމަކީ އެކަމާ ސުވާލު ހިތުގަ އުފެއްދުމަށް. ކޮންމެ ގޮތެއްވިޔަސް ޝައްކެއްނެތް، ޢިލްމު ޙާޞިލްކޮށްގެން އަޅުގަނޑުމެންގެ ޙަޔާތް ބައްޓަން ކުރަން ކޮންމެ ގޮތެއްވެސް މަސައްކަތް ކުރާނެ. އެއީ އޭގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ. އަދި ކުރިއަށް އޮތް މަރުޙަލާތަކުގަ އިތުރު މަތީ މަގާމުތަކާ އިތުރު މަތީ ހަރުފަތްތަކަށް ދިޔުމުގަވެސް ތަޢުލީމު ޙާޞިލް ކުރުމަކީ މުހިއްމު ކަމެއް. އެއީ ޓާގެޓަކަށް ވާސިލުވުމުގަ ބޭނުން ކުރެވޭ ވަސީލަތަކަށް ވެސް ވޭ. އެހެންނަމަވެސް އޭގެ ބޭރުން ފަރުދަކަށް ވީތީ، އަމިއްލަ ހައިސިއްޔަތުން ޒިންމާތަކެއް ހުންނާނެ ކަން ދަންނަން ޖެހޭނެ. އެ ޒިންމާއަކީ ތިމާގެ އަމިއްލަ ނަފްސުގެ މައްޗަށްވެސް ތިމާޔަށް ޒިންމާތަކެއް އޮތްކަން ހިމެނޭ ގޮތުން އޮތް ޒިންމާއެއް. ޢިލްމު ނުލިބޭ މީހަކާ، ޢިލްމު ލިބިގެން ވާ މީހަކާ ހާސްބައި ތަފާތު ވާނެކަން ދަންނަން ޖެހޭނެ. އެއީ، އެ ޢިލްމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި އެކި ޒަރީޢާތައް މެދުވެރިކޮށް، ޔުނިވަރސިޓީން ކިޔަވައިގެން، ސްކޫލްތަކުން ނިންމައިގެން، ނޫނިޔާ އެހެން ގޮތަކުން ވިޔަސް، އެމީހަކަށް ވާސިލު ވުމަށް އިރާދަ ކުރެއްވުމުން، އެކަން ޙާޞިލްވެގެން ދިޔުމުން އެއީ، އޭގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ދެއްވާ އިމްތިޙާނެއް. އަޅުގަނޑުމެންގެ ހަޔާތް ހެޔޮގޮތުގަ ބައްޓަން ކުރަން ޖެހޭނެ ޢިލްމުގެ ބޭނުންކޮށްގެން. އަޅުގަނޑުމެންގެ ދަރިންނާ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް އޭގެން ހެޔޮ ކަންތައްތަކެއް ކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ހެޔޮގޮތުގަ ބައްޓަން ކުރުމަކީ ވެސް އެމީހަކަށް ވީ ވަރަކުން އެ ޢިލްމުގެ ބޭނުންކޮށްގެން ޒިންމާއެއްކަމުގަ ދެކެން ޖެހޭނެ. އެހެނީ، ކުރިން ދެންނެވި ގޮތަށް، ޢިލްމު ނުލިބޭ މީހަކާ، ޢިލްމު ލިބިފައިވާ މީހަކާ މިދެންނެވި ގޮތުން ހާސްބައި ތަފާތުވާނެ. މުސްލިމަކަށް ވީތީ، އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ޒިންމާއެއް އޮތްކަން. ހެޔޮ ކަންކަމަށް އަމުރުކޮށް، ނުބައި ކަންކަން ނަހީ ކުރުމުގެ ވަރުގަދަ ޒިންމާއަކީ، ކޮންމެ މުސްލިމެއްގެ ބޮލުގަ އެޅިފައި ޒިންމާއެއްކަން. އެކަން ކުރެވޭނީ، ކުރުމުގަ ތަފާތުތަކެއް ހުންނާނެ ކަން ޢިލްމު ލިބިގެންވާ މީހަކާ ނުލިބޭ މީހަކާ. އެހެންވީމަ، ވަރަށް ބުރަ މަސައްކަތުން އެތައް އަހަރަކު ރެޔާ ދުވާލު ނުނިދާ އާއިލާގެ އެތައް ބައެއްގެ އެހީތެރިކަމާ ޓީޗަރުންގެ ބުރަ މަސައްކަތާއެކީގަ ހާސިލްކުރި ޢިލްމުން ކުރިއަށް ދިޔުމުގަ ތިމާޔަކީ ވަރަށް ބޮޑު ޒިންމާއެއް މަސްއޫލިއްޔަތެއް އެޅިފައިވާ މީހެއްކަން ދެނެގެން ކުރިއަށް ދިޔައިމަ އިރާދަކުރެއްވީތީ ލިބޭނެ އުފާވެރިކަން. އަމިއްލަ ހަޔާތުގަސް އުފާވެރިކަން، މުޖުތަމަޢަށް ވެސް އޭގެން ލިބޭނެ އުފާވެރިކަން. އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ބަލާލާއިރުގަ، އަޅުގަނޑުމެން ވަށައިގެން ފެންނަން ހުންނަ ކޮންމެ ކަމަކަށް ވިސްނާލީމަ، އަޅުގަނޑުމެންނަށް ކިޔަވައިގެން ތިބި މީހުންނަށް އަދާކުރެވޭނެ ވަރަށް ބައިވަރު ޒިންމާތައް އަދާކުރެވިދާނެ ދައުރު ވަރަށްވެސް ފުޅާ. އެހެންވީމަ އެ ދައުރު އަދާ ކުރުމުގަ އަޅުގަނޑުމެން ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. ފަރުވާ ކުޑަކޮށްފިއްޔާ ދެން މުޖުތަމަޢު ދާނީ ފަހަތަށް، ދުވަހަކަށް ވުރެ ދުވަހެއް ދާނީ ފަހަތަށް. މި މުޖުތަމަޢުގަ ހުރި އެކި ކަހަލަ ނޭދެވޭ ބަލިތައް. މިދަންނަވަނީ މެޑިކަލީ ޖެހޭ ބަލިތަކުގެ ވާހަކައެއް ނޫން. އިޖްތިމާޢީ ބަލިތައް. އެ ބަލިތަކުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ސަލާމަތް ކުރުމަކީ ޢިލްމު ލިބިގެންވާ މީހުންގެ ޒިންމާއެއް. އެއީ ކޮންމެ ދާއިރާއަކުން ކިޔަވަން ތިއްބަސް އެމީހެއްގެ ޒިންމާއެއް. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ގައުމުގެ ކަންކަން އިސްލާހު ކުރުމުގަ ހެޔޮމަގުން ގެންދިޔުމުގަ ވިސްނުން ނެތިއްޔާ، ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ގައުމު ކަންކަން އިސްލާހު ވާނީ؟ އެއީ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ދައްކަވާ ދެއްވާފައިވާ މަގު. އަޅުގަނޑުމެންގެ އަމިއްލަ އަތުން އަޅުގަނޑުމެންގެ ކަންކަން އިސްލާހު ކުރުމުގެ ޚިޔާލާތު، އެ ވިސްނުން އަޅުގަނޑުމެންގެ ނެތިއްޔާ، އަޅުގަނޑުމެންގެ ގައުމު ކަންކަމަށް އިސްލާހެއް ނުވާނެ. އެހެން ބަޔަކު ބޭރުން އައިސް ކުރާނެ ކަމެއް ނޫން އެއީކީ. އެހެންވީމަ، އަޅުގަނޑުމެން އެންމެންގެ ޢަޒުމަކަށް ވާންވާނީ މި ޢަޒުމް. މައިންބަފައިންގެ ޢަޒުމަކަށް ވާންވާނީ، މައިންބަފައިން ތިޔަ ކުރެއްވި ބުރަ މަސައްކަތުން ތިޔަ މައިންބަފައިންގެ ލޮބުވެތި ކުދިން އެ ހޯދި ކާމިޔާބީއާ އެކީގަ އެ މަގު ދައްކުވައިދިނުން. އަދި މި މަތިވެރި މި މުއައްސަސާގެ ޒިންމާއަކަށް ވެސް ވާންވާނީ، ކުރިއަށް އޮތް ތަނުގަ ވެސް މިފަދަ ދަރިވަރުން އުފެއްދުމުގަ އިތުރު ކުރިއެރުންތައް ހޯދުމަށް މަސައްކަތްތައް ކުރުން. އަޅުގަނޑުމެން އެންމެން ވެގެން އަޅުގަނޑުމެންގެ މި ޤައުމު އަޅުގަނޑުމެން ބޭނުންވާ ރީތި ގޮތުގަ އަޚްލާގު، ރިވެތި އަޚްލާގުން ޖަރީވެފައިވާ މުޖްތަމަޢަކަށް ހެދުމުގަ މަސައްކަތްތަކެއް ކޮށްފިއްޔާ، ހަމަ ޔަގީނުން ވެސް މި ކުޑަކުޑަ ޤައުމުގެ މި ކުޑަކުޑަ މުޖްތަމަޢު އިސްލާހު ކުރެވޭނެ. މީ އެހެން ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ގައުމަކަށް ބަލާއިރުގަ މަދު ގައުމެއް ފިޔަވާ ނިސްބަތުން ވަރަށް އާބާދީ ކުޑަ ގައުމެއް. އެތައް ރަށަކަށް އާބާދީ ބެހިފައި އޮތް ނަމަވެސް، ބައި މިލިއަނެއްހާ މީހުން ވެސް ހަމަނުވާ ގައުމެއް. އެހެންވީމަ، މި ސައްތައިން ސައްތަ އިސްލާމީ ގައުމުގަ އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގެ ރިވެތި ގޮތްތައް ހާމަކަން ބޮޑު ގޮތުގަ ފެންނަން އޮތްއިރުގަ، އިސްލާމުންނަށް ވާއިރުގަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހުންނަންވާ ރީތި އާދަތައް އަށަގެންނެވުމާ، ދިރުވުމާ ކުރިއަށް ގެންދިޔުމަކީ ޢިލްމު އުނގެނިގެންވާ މީހުން، ލިބިގެންވާ މީހުންގެ ޒިންމާއެއް. އެ ޒިންމާ އަޅުގަނޑުމެން އަދާކުރުމުގަ ފަރުވާ ކުޑަކޮށްފިއްޔާ، އެކަމުގެ ސުވާލު އަޅުގަނޑުމެންނާ ކުރެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޢިލްމު ދެއްވެވީ، އެ ޢިލްމުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމަށް. އެ ހެޔޮ ގޮތުގަ ހިފުމަކީ އަޅުގަނޑުމެންނަށް އޮތް ޗޮއިސްއެއް ނޫން. ހިފަން ޖެހޭނެ. ނުހިފައިފިއްޔާ، އެކަމުގެ ސުވާލު ކުރެވޭ ދުވަހު ސުވާލަށް ޖަވާބު ދެވެން ޖެހޭނެ. ދެވޭނެ ޖަވާބެއް ނޯންނާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން އެންމެން ކިޔެވި ކޮންމެ ދާއިރާއަކުން ކުރިއަށްދާ އިރުގަ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ހެޔޮގޮތުގަ ބައްޓަން ކުރުމަށް، އެންމެ ކައިރިން އާއިލާ ވެސް ރަނގަޅު ގޮތުގަ ބައްޓަން ކުރުމަށް، އޮފީހުގެ މާހައުލު ކަމަށް ވަންޏާ އޮފީސް ތެރޭގަ ކަންކަން ވެސް އިސްލާމީ ރިވެތި އާދަކާދަތަކާ އެއްގޮތަށް ހުރިތޯ އެގޮތަށް ބައްޓަން ކުރުމަށް ހުރިތޯ ބެލުމަށް. މިކަންކަމަކީ އަޅުގަނޑުމެންނަށް ލޯ މަރާލެވޭނެ ކަމެއް ނޫން. މި ފިކުރު މިގޮތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އަށަގެންނެވުނު ދުވަހަކުން ނޫނިއްޔާ އަޅުގަނޑުމެން ތެރޭގަ މުންކަރާތްތަކަށް ނޫނެކޭ ނުބުނެވޭނެ. ނުބުނެވޭނެ. އެއީ އަޅުގަނޑު ތިބޭފުންނަށް ދަންނަވާލަން މިރޭ ބޭނުންވާ ހުރިހާ ވެސް ވާހަކައެއް. އިރާދަކުރެއްވީތީ މި އިސްލާމީ ޔުނިވަރސިޓީގެ ކުރިމަގު ސަރުކާރުން ވަރަށް އިސްކަންދީގެން ހެޔޮގޮތުގަ ބައްޓަން ކުރާނަން. އަޅުގަނޑު މެނިފެސްޓޯގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ހިމެނިން، ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ކެމްޕަސްތައް ހެދުމަށް، އަދި އެކި ކަންކަން މި މުއައްސަސާ ވަރުގަދަ ކުރުމަށްޓަކާ، މި މުހިއްމު މުއައްސަސާ ވަރުގަދަ ކުރުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ ވަރަށް ގިނަ ކަންކަން ކުރާނެ. އިހަކަށްދުވަހު ބިންގާ އެޅިގެން ދިޔަ ސުކޫކް ވިއްކާގެން ބީއެމްއެލް އާއެކީގަ އިސްލާމިކް ޔުނިވަރސިޓީން ފެށި އިމާރާތަކީ ވެސް އަޅުގަނޑުމެންގެ ސިޔާސަތު އެގޮތަށް ބައްޓަންކޮށްފަ އޮތުމުން މަގުފަހިގެން ދިޔަ ކަމެއް. ކުރީގަ ކުރަން އުޅެ އުޅެ، އެކަން ކުރައްވަން އުޅުއްވި ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އެހެންނަމަވެސް ނުވެ ފެށި ކަމެއް. އަޅުގަނޑު ވަރަށް އުފާކުރަން. އޭގެ މި ޔުނިވަރސިޓީއަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުންތައް އެބަހުރި. އަދި އިރާދަކުރެއްވިއްޔާ ހުޅުމާލެއިން ބޮޑު ބިމެއް ހަމަޖައްސާ ދީ، އެތަނުގަ އިސްލާމިކް ޔުނިވަރސިޓީގެ ކުރިމަގު ފުރިހަމަ ގޮތުގަ ބައްޓަންކޮށްދިނުމަކީ އަޅުގަނޑުގެ ޢަޒުމް. އެ ބިމު ކަންތައްތައް އެވަނީ މިހާރު ހަމަޖެހިގެން ގޮސްފަ. އެހެންވީމަ، މި ޔުނިވަރސިޓީގެ މި މުއައްސަސާގެ ކުރިމަގަށްޓަކާ ޖާގައި ގޮތުންނާ ވަސީލަތު ގޮތުން ކޮށްދޭންޖެހޭ ކަންކަން އަޅުގަނޑު އުފަލާއެކީ ކޮށްދޭނަން. އެހެންވީމަ، އަޅުގަނޑުމެން ކުރަން އޮތް ކަމަކީ މިދެންނެވި ކަންތައް ކުރުން. ހެޔޮ ކަންކަމަށް ގޮވާލާ، އަމުރުކޮށް، ނުބައި ކަންކަން ނަހީ ކުރާނެ މުޖުތަމަޢެއް ބިނާކުރުން. އެހެން ބަޔަކަށް އެނބުރި ބަލާލާ، ތިމީހުން ކުރަންޖެހޭ ކަމެކޭ ބުނެވޭނެ ކަމެއް ނޫން މީ. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ޒިންމާއެއް މީ. ހަމަ ނިންމާލަމުން ދަންނަވަން އޮތީ. އެއީ ކިހާ އުނދަގޫ ކަމެއް ވެސް ނޫން. ހިތަށް ގެންނަވާ ބޮޑު ހޯލެއް، އަނދިރި ހޯލެއް، އެއްވެސް އަލިކަމެއް ނެތް. އެކަކު އަނެކަކަށް ތިމަންނެ ނޫނޭ، ކަލޭ މިކަން ކުރާށޭ، މިތަން ދިއްލާށޭ ކިޔާ ޒިންމާ ރެކުނި ކާކުތޯ އެތަން ދިއްލާނެ؟ އެހެނަސް މި ޒަމާނުގެ މިސާލު ބޭނުންކުރަންޏާ، ކޮންމެ އަތުގަ ފޯނެއް އޮވޭ. އެ ފޯނުގަ ލައިޓެއް އިންނަ، ޖައްސާލާފިއްޔާ، ކޮންމެ މީހަކު އެ އަލިކަން ގެނެސްދީފިއްޔާ މުޅި ތަން އިސާހިތަކު އަލިވޭ. އަމިއްލަ ޒިންމާއެއް އެބައި ގައުމު ކަންކަން އިސްލާހު ކުރުމުގަ ތިމާޔަށް ކުރެވެން ހުރި ކަންކަން ކުރެ. ޢިލްމު ލިބިގެންވާ މީހާ އެކަން ކުރެވޭ ވަރު ހާސްބައި ރަނގަޅުވާނެ ޢިލްމު ނެތް މީހުންނަށް ވުރެ. އެހެންވެ ވާހަކައަކީގަ އަޅުގަނޑު ވަކިވެލާނަން. އަދިވެސް އެއްފަހަރު މި އުފާވެރި މުނާސަބަތުގަ މިތަނުގަ ތަޢުލީމް ޙާޞިލްކޮށް މިރޭ އެކިއެކި ސެޓްފިކެޓްތައް ހޯއްދެވި ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާ. އަދިވެސް އެއްފަހަރު ތި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. އާދެ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ދަރިވަރުންގެ މިފަދަ އުފާވެރި ތާރީޚީ މުނާސަބަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގެން ތިޔަ ދެއްކެވި ވާހަކަފުޅުން އަޅުގަނޑުމެންގެ އުފާވެރިކަން އެތައް ގުނައަކަށް އިތުރުވެއްޖެ. އިސްލާމީ ތަޢުލީމަށްޓަކާ މަނިކުފާނުގެ ހިތްޕުޅުގަ އުފެދިފައިވާ މަތިވެރި ޤަދަރާ ލޯބި ހާމަވެއްޖެ. އަދި ހަމައެހެންމެ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ކުރިމަގަށްޓަކާ މަނިކުފާނުގެ ސަރުކާރުން ގެންގުޅުއްވާ އުއްމީދާ ތަޞައްވުރު ތަސްވީރުވެގެން ހިނގައްޖެ. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. އާދެ، މި އުފާވެރި ތާރީޚީ ޖަލްސާވެސް ނިމުމަކާ ގާތަށް އައީ. ޖަލްސާ ނިމޭނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމަށްފަހު ޖަލްސާގެ މެއިން ޕްރޮސެޝަންގެ ބޭފުޅުން ފޮޓޯފުޅަކަށް ސްޓޭޖްމަތީ މަޑުކޮށްދެއްވުން އެދި ދަންނަވަން. ދެން އޮންނާނީ، އާދެ، މިހާ ހިސާބުން ފޮޓޯފުޅަކަށް. އާދެ، މިހާ ހިސާބުން ދެން އޮންނާނީ ޤައުމީ ސަލާމް. އެންމެހާ ބޭފުޅުން ޤައުމީ ސަލާމްގަ ބައިވެރިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ދެން އޮންނާނީ އޮނަރަރީ ޑޮކްޓަރޭޓް ހާސިލް ކުރެއްވި ފަޟީލަތުއްޝޭޚް އިސްމާޢީލް މުޙައްމަދާއެކު ހަނދާނީ ފޮޓޯއެއް ނެގުން. ފޮޓޯގަ ބައިވެރިވަޑައިގަންނަވާނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ފަޟީލަތުއްޝޭޚް އިސްމާޢީލް މުޙައްމަދު، ޔުނިވަރސިޓީ ޓޮޕް މެނޭޖްމަންޓް. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ދަސްވެނިވުމުގެ ޙަފްލާ އިސްލާމީ ޔުނިވަރސިޓީން ވަގުތުން. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ޔުނިވަރސިޓީން ހިންގެވި އެކި އެކި ޕްރޮގްރާމްތަކުން އެންމެ މަތީ ދަރަޖަ ހޯދި ފަރާތްތަކަށް އެކަމުގެ ހަނދާނީ ލިޔުމާ މެޑެލް ހަވާލުކޮށްދެއްވާފަ. ހަމައެހެންމެ ދިވެހިރާއްޖޭގެ މަތީ ތަޢުލީމް ފޯރުކޮށްދޭ މަރުކަޒަކުން އެރުވި ފުރަތަމަ ޑޮކްޓަރީގެ ޝަރަފު އެރުވުމުގެ ޙަފްލާ، ޑޮކްޓަރީގެ ޝަރަފު އެރުވުން ވެސް މި ރަސްމިއްޔާތުގަ ކުރިއަށްދިޔަ. އެގޮތުން މި އޮނަރަރީ ޑޮކްޓަރޭޓްގެ ޝަރަފު އަރުވާފަ ވަނީ ދިވެހިރާއްޖޭން އިސްލާމީ ތަޢުލީމުގެ ދާއިރާއިން ވަރަށް ގިނަގުނަ ޚިދުމަތް ކުރައްވާފަވާ މާފަންނު ޠައިބާ އިސްމާޢީލް މުޙައްމަދަށް. ހަމައެހެންމެ ފާހަގަކޮށްލެވޭ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ، އުނގެނުނު ޢިލްމުގެ ބޭނުން ހިފައިގެން މުޖްތަމަޢުގަ ހުރި މައްސަލަތައް ހައްލު ކުރެއްވުމުގަ ގަދައަޅާ މަސައްކަތް ކުރުމަށް ނަސޭހަތްތެރިވެ ވަޑައިގެންފަ. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ލައިވް ކަވަރޭޖު ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ރައްކާތެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.